เภอฝาง แม่อาย ไชยปราการนะ ฟังกั๋นไป ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์เน่อ อันนี้ก็องค์ข้าหลวงในเมืองก็ฟังกั๋นไปเน่อ ศรัทธาเน่อ ท่ามกลางฟ้าฮ้อง กั๋นฟ้าฮ้องก็แต๊ๆ ก็ปิดอะเน่อ ปิดเอ มันเป๋นคืนนะเนาะ แม่เหล็กมันมี ขอบคุณสถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมจากวัดบุพารามเน่อ อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์เน่อ และก็ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ อันนี้อำเภอสันป่าตอง FM 89.50 เมกะเฮิรตซ์เน่อ ก็ขอขอบคุณตี้เปิ้นลิงก์สัญญาณนำรายการศรัทธา รายการภาคต๋อนบ่ายต๋อนเย็น ไปหื้อศรัทธาญาติโยมได้ฟังกั๋นตังบ้านตังจองตังหอตังเฮือน สำหรับรายการคืนสีขาวของเฮานี่มันมีหลายภาษาเน่อหลวงเน่อ นะ ภาษาตุ๊ลุงนี่ไปอู้เมื่อคืนนี่เปิ้นบ่ใค่ฮู้เรื่องกั๋นว่า อันนี้มันเป๋นภาษาอะหยังตุ๊ลุง ว่าภาษายองนี่เนาะ ยองละปูน ก็ยองก็มีทั่วไปนะ แต่บางตี้บางแห่งนี่เปิ้นบ่เกยฟังศรัทธาเนาะ เปิ้นบ่เกยฟัง แล้วก็เฉพาะถิ่นนะ สถานีแต่ละตี้นี่เปิ้นก็มีนะ ตุ๊ลุงก็เคิดฟังนะ เปิ้นก็มีภาษายองอยู่เนาะ แต่ว่าคืนของเฮานี่ก็มี แต่ตุ๊ลุงนี่ก็จะเป๋นตั๋วแทนปี้น้องจาวยองเน่อ นะ ยอง ถ้ายองบ่อู้แล้วใผจะอู้ เปิ้นมีกำว่า กำยองล้านนามีมาแต่ไท้ ลูกหลานอย่าได้ลืมลา ถ้าเฮาบ่ฮักลืมอู้ลืมจ๋า แล้วใผแน่จาจักมาสืบถ้อย เนี่ย แล้วเดี๋ยวนี้ละอ่อนนี่มันอู้ไทยไปหมดนะ มันก๋ายเน่อศรัทธาเนาะ เอาปี้น้องเหมือนกั๋นแหละ ปี้น้องปากะยอนะ บ่ฮ้ายบ่ดีนี่ เฮาบ่ฮู้ว่าเปิ้นเป๋นปากะยอนะ ลูกหลานนี่เปิ้นแต่งตั๋วนี่ ซำเตื้อนี่ โอ้ ป้อจายก็ดี ตั๋วดีตั๋วงาม เฮาผ่อหยังบ่ใจ้คนดอยนะ เออ ฉะนั้นจะไปละลืมเน่อ วรรณกรรมภาษา ตุ๊ลุงนี่เป๋นผู้ตี้อนุรักษ์ภาษา ภาษายองละปูน ตุ๊ลุงก็เป๋นคนละปูน แต่ข้ามถิ่นมา ข้ามน้ำปิงมาอยู่ตวยเปิ้น ปอมเปิ้นนี่บ่ได้ กั๋นนะอู้กับเปิ้นนะก็อู้ลาวอันนี้ แต่กั๋นนะยองมาก็อู้ยองอันนี้เนี่ย กั๋นอู้ลาวก็ขี้ปะแล็ดปอน่ะเนาะ ฉะนั้นก็ศรัทธาญาติโยมตังหลาย อนุรักษ์ภาษาเน่อนะ แล้วก็ศรัทธาวันนี้มาปบมาปะกั๋น ท่ามกลางฟ้าฮ้อง บดๆ มืดๆ เปิ้นก็ว่าพายุจะเข้าเน่อนะ พายุก็คือลมนะ มันจะปัดเอาฟ้าเอาฝนมาอี้นะ ศรัทธาญาติโยมตังหลายก็ระมัดระวังเน่อ เรื่องฟ้าเรื่องฝน ฝนปี๋นี้ก็ดีแต๊ แต่ว่ามันฮ้อนแต๊ศรัทธาเด้ อากาศมัน ฝนตกก็ยังฮ้อนอยู่อะ โอ้ ก็ขอบคุณเน่อศรัทธาตี้เปิ้นฟังกั๋น วัดพระบาทห้วยต้มก็วันนี้แล้ว แล้วก็ แต่ว่าก็ขอบคุณตังป้ออาจ๋ารย์เน่อ ป้ออาจ๋ารย์ปอหนานอ้าย แพะโป่งปู๊น โอ้ เปิ้นมาต๋อนแลง ตุ๊ลุงก็ก่ำลังสรงน้ำอาบน้ำอยู่ ก็ใผมาฮ้องเหยิกๆ อี้เนาะ โอ้ เปิ้นว่าป้ออาจ๋ารย์ปอหนานอ้าย ตี้ตุ๊ลุงหื้อเปิ้นนำมาอาราธนาธรรมกู้เตื้อนั่นนะ เปิ้นเอายูอะ ไอเลิฟยู เน่อตุ๊ลุง ไอเลิฟยู ก็ดูว่ามันสัง เปิ้นว่าเปิ้นเอายูสลากมาตาน ขอบคุณป้ออาจ๋ารย์ปอหนานอ้ายเน่อ ก็มานั่งอู้กั๋นจัดมึน แล้วก็เปิ้นก็เอาไปตานตี้วัดปากตางเจริญตวยอี้โด ขอบคุณเน่อป้ออาจ๋ารย์ แล้วก็ศรัทธาวันนั้นก็คุณศรัทธาเปิ้นก็มากั๋นหลาย มาจากปี้น้องตังหลายปิงเนาะ ก็ว่าจะเอามาตานวันงานก็บ่ตันนะตุ๊ลุง เอ้ยโด ป้ออาจ๋ารย์ปอหนานอ้ายนะ วันงานนั้นก็ศรัทธาเปิ้น ขอบคุณตังป้ออาจ๋ารย์วัดป่าแดดตวยเน่อ ป่าแดดในเมืองเฮาปู๊นนะ ปี้น้องโบกบอน ก็มากั๋นหลวงกั๋นหลายนะ ดุงหลงเต๊อะ ดุงหลงก็ เปิ้นก็มาต๋ามสายเปิ้นตวย บ้านดุงหลงก็หันมากั๋นจะนักจะหลาย ต้านนายกจรัญ ดวงสะเก็ดเขานี่นะ ตี้วันเดือน 8 ปิ๊งศีลแล้วเนี่ย แล้วไปละหลวงเอ้ยเนาะ แล้วไปละ อันนั้นก็ขอขอบคุณตี้เปิ้นมาร่วมกิ๋นร่วมตานตวยกั๋นนะ เอาละ ต๋อนนี้ไปตุ๊ลุงก็จะมาอู้เล่าเรื่องอันนี้ก่อนเนาะ ศรัทธา เรื่องหยัง อู้เรื่องบุญก่อนนะ แล้วก็จะมีนิทานก้อมตวยอีกอะเนาะ เรื่องบุญ ตั๋วอย่างของบุญนี่มันบุญมีหลายอย่างศรัทธา ตั๋วอย่างของผลของบุญนี่นะ บุญ เฮาเกิดมาเป๋นคนก็บุญละ บุญนักบุญหลายละ เกิดมา คือครบอาก๋าน 32 ก็เป๋นบุญละนะ เกิดมาปบใส่พระพุทธศาสนาก็เป๋นบุญละ ลองไปเกิดตางปู๊นก็ยูเครนกั๋นปู๊นน่ะ ปุโธ่ จะแล่นกั๋นนี่เนาะ แต่เฮาเกิดมาเนี่ย โอ้ บ้านเฮาเมืองเฮานี่กิ๋นตาน กิ๋นงานตานมวลเนาะ ผู้ตี้มีบุญ ผู้ตี้ทำบุญนี่จะได้ผลนะ จะได้ผลหยังพ่องนะ เปิ้นว่าจะได้ผลดังกล่าวต่อไปนี่นะ ส่วนตี้ได้ทำบาปก็จะตรงกั๋นข้ามเนาะ เปิ้นว่าคนตี้มีอายุหมั้นยืนยาวนะ เพราะหยังเนี่ย อย่างบางคนอายุเป๋น 70 80 100 ก็มีนะ เออ อย่าง 100 นี่ เจ้านี่ได้ยินป้อครู ท่านพระครูว่า ป้อครูศรีเอี้ย ทิพย์พฤกษ์เนี่ย ป้อครูศรีทิพย์พฤกษ์นี่ อายุเปิ้นได้ 101 ปี๋วะนะ เปิ้นอยู่บ้านแป้น เปิ้นเป๋นบิดา หรือว่าเป๋นป้อของแม่ครูเพลินทิพย์ เพลินพิศ ทิพย์พฤกษ์อะนะ เออ เปิ้นได้เสียจีวิตไปวาสนา ค่อยกล่าวเปิ้นเนาะ นะ เปิ้นจะเคลื่อนศพฌาปนกิจในวันตี้ 21 เองอะเนาะ แล้วก็ตะวาวันซืนนี่ก็เหมือนกั๋นเนาะ 100 ปี๋นี่มีหลายเนาะ มีหลาย ตางอันหนองเงือกแถมนะ แม่อุ๊ยหม่อนแถมเนาะ ตี้หนองเงือกก็ 104 ปี๋ปลาย แม่อุ๊ยหยังก็ลืมไปละนะ ตางป้อหลวงรวยเปิ้นบอก โอ้ อันนี้อายุหมั้นยืนยาว แม่อุ๊ยหม่อนตี้หนองเงือกซ้ำ โปโต ใค่โหใจ๋ดีนะ ใค่โหจ๋นว่าเปิ้นต๋าย เพราะว่าเปิ้นใจ๋ดี เปิ้นมีสติอยู่ตลอดเวลาอีกอะนะ แล้วก็ 70 80 นี่ก็ดีแล้วเนาะ ถือว่าดีแล้ว อายุ 70 80 นี่ก็ 80 พระพุทธเจ้าอะ 80 ปี๋อะ เฮาเกินกว่านั้นก็ได้กำไรอะเนาะ ก็หมายความว่าผู้ตี้มีอายุหมั้นยืนยาวนี่ในอดีต เพราะว่าบ่ฆ่าสัตว์ตัดจีวิตว่ะ แหม บ่เบียดเบียนสัตว์ บ่ฆ่าสัตว์ตัดจีวิตอะหลวงเอ๋ย มีป้อหนานคนนึ่ง ป้อออกคนนึ่งนะ ตึงฆ่าบ่ได้แต๊ๆ ตุ๊ลุง อันเป็ดอันไก่ตึงฆ่าบ่ได้ แต่กำว่ายุงนี่ กำมันจับนี่ก็ใส่เข้าปั๊บ เอาเข้าเลิกๆ กั๋วมันเข้าเลิกอะ กำมันจับก็ใส่ปั๊บอะ เอาเข้าเลิกๆ ว่ะนะ แล้วไว้หั้นน่ะ ก็หมายความว่าเฮาก็ได้ทำบาปไปหน่อยนึ่งเนี่ยกั๋นเนาะ คนเฮานี่มันขายเลย มันมีก้า เฮาเหยียบเฮาย่ำไปถูกมดถูกแมงมันต๋ายก็มี เฮาบ่ตั้งใจ๋อะเนาะ ศรัทธาเนาะ โดยตี้ไม่ตั้งใจ๋อะนะ อันนี้คนอายุยืนเน่อ ต่อไปศรัทธา ผู้ตี้เกิดมานี่บ่มีโรคภัยไข้เจ็บ มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเอ้ยนะ มีโรคภัยไข้เจ็บ เมื่อยไข้ บ่เกยไปโฮงยุกโฮงยา ก็หมายความว่าเพราะในอดีตชาติปางก่อน บ่เกยไปรังแกทรมานสัตว์แถมแล้วเนี่ย ศรัทธาเนาะ บ่ไปรังแกทรมานสัตว์ บ่ขังสัตว์นะ ก็คือหมายความว่ามีความสุขภาพพลานามัยสมบูรณ์แข็งแรงเนี่ย เออ อันเจ้านะ แปลว่าบ่มีโรคภัยไข้เจ็บสุมาเด้อ มีโรคภัยไข้เจ็บนะ ในอดีตชาติปางก่อนก็คือบ่ทรมานสัตว์ ตุ๊ลุงข้ามขั้นตอนไปหน่อยสุมาเน่อหลวงเด้อ แล้วก็อันผู้ตี้มีพลานามัยสมบูรณ์แข็งแรงก็เพราะว่าในอดีตชาตินั้น ได้หื้อตานโดยข้าวป๋าอาหารมากนักว่า เออ นั่นเจ้านี่ใค่ข้ามขั้นตอนไปหน่อยเด้อ เพราะเหตุว่าพลานามัยสมบูรณ์แข็งแรงนี่ ในอดีตนี่เกยหื้อข้าวป๋าอาหารมากนักนี่ ศรัทธาเด้อ ต่อไปแถมศรัทธาญาติโยม ใผตี้มีผิวพรรณวรรณะงามผุดผ่องดุจยองใหญ่เอ้ยนะ มีผิวพรรณวรรณะผิวผ่องเหมือนเป๋นตี้ต้องเน่อเจริญใจ๋เปิ้นหัน ในอดีตนั้นเปิ้นฮักษาศีลว่ะ ฮักษาศีลห้าบริสุทธิ์ บ่โขดบ่เกต หื้อตานเสื้อผ้าเครื่องนุ่งห่มเป๋นตาน อันนี้เลยมีผิวพรรณวรรณะงาม นี่ ศรัทธาญาติโยมเน่อ ต่อไปมีหลายอยู่นะ ศรัทธาเน่อ ผู้ตี้มีอำนาจนะ อำนาจตี้มีคนเก๋งขามเก๋งใจ๋นะ แต่ว่าบ่ไปเบียดเบียนใผ ว่าได้เป๋นนั้น คือเป๋นผู้ตี้นำอะ ผู้นำ เมื่อเป๋นผู้ตี้มีอำนาจ มีคนเก๋งใจ๋ ก็เพราะว่าในอดีต เปิ้นบอกว่า มีมุทิตาศีล นี่ มีมุทิตาศีล แล้วก็ถ้าใผทำบุญตี้ไหนก็ดี แล้วยกมือถ่วมหัวอนุโมทนาสาธุเอ้ยนะ บ่อิจฉาริษยาใผ อันนี้แหละคือว่าผู้ตี้มีอำนาจ มีคนเก๋งใจ๋ เนาะ ศรัทธาเน่อ นะ หาเปิ้นทำบุญตี้ไหนนะ เมื่อก่อนนี่เปิ้นมีก๋องปู๋จาดูเนาะ คันเปิ้นแล้วเปิ้นก็ตี๋ก๋องตึ้ง ตึ้ง ตึ้ง ยกมือ เปิ้นอยู่ก๋างตุงก๋างนาได้ยินเปิ้นยกมือถ่วมหัว สาธุเนี่ย ตุ๊เจ้าจะฉันเพลแล้วเอกอะ แล้วก็ข้อต่อไปหลวง ผู้ตี้ร่ำรวยมีโภคทรัพย์ มีทรัพย์สินมากมายนะ เพราะในอดีตนะหื้อตานมานัก อันนี้ในธรรมนิพพานสูตรเปิ้นตึงว่าดู ใผใค่ร่ำใค่รวยหื้อตาน ใผหื้องามหื้อฮักษาศีล ใผมีสติปัญญาก็หื้อเจริญเมตตาภาวนาอะเนาะ ในธรรมเปิ้นตึงว่าเนาะ ต่อไปโยมนะ ใผตี้เกิดมามีตระกูลสูงนะ ในตระกูลสูงนะ ก็คือเพราะว่าในอดีตเป๋นบุคคลตี้เป๋นปู๋จา คนตี้ควรปู๋จานัก นี่ ปู๋จาคนตี้ควรปู๋จาเน่อ ศรัทธาญาติโยม แล้วก็ผู้ตี้ฉลาดมีสติผญาปัญญา นี่ เกิดมาปี๋นี้นะ เออ จาตินี้นะ ก็เพราะว่าในอดีตนะ คบบัณฑิตนะ บ่ใจ้คบโควิด คบบัณฑิตนะ มันใก้กับโควิดได้ คบบัณฑิตนะ เราได้มีสมาธิ นี่ ฝึกสมาธิ เจริญเมตตา ภาวนามากนักว่ะ ในนี่เปิ้นบอกว่าบ่ดื่มสุราไอ้อื้อว่ะ นี่ ไม่ดื่มสุรายาเมาเนี่ย ก็เลยมีปัญญาดีเนาะ อ้าว ต่อไปมันก็จะมีอย่างอี้นะ ศรัทธาเน่อ เตวดานี่มากราบทูลพระพุทธเจ้าว่า ไหว้สา เออ มันจะมีแล้วเนาะ ข้าแต่พระสัมมาสัมพุทธเจ้า อาจารย์นะ บุคคลหยังตี้หื้อตานและหื้อก๋ำลัง บุคคลใดเปิ้นว่าได้จื้อว่าหื้อก๋ำลัง บุคคลใด บุคคลหยังตี้ได้จื้อว่าหื้อธรรม หื้อวรรณะ บุคคลหื้อหยัง หื้อหยังตี้ว่าหื้อมี หื้อความสุข บุคคลหื้อหยัง บุคคลให้อะไรนะ จื้อว่าหื้อสุข หื้อตุ๊กข์ หื้อสุข เนี่ย แปลว่าได้จื้อว่าให้ทุกสิ่งทุกอย่างนี่นะ พระพุทธเจ้าก็ทรงตรัสต่อไปว่า พราหมณ์ เตวดาเฮ้ยเนาะ บุคคลตี้หื้อข้าวนั้นจื้อว่าหื้อก๋ำลัง แน่ คันเฮาบ่ได้กิ๋นข้าวมันก็อ่อนเปเพแฮงนะ ศรัทธา เป๋นปิ๊ข้าวเนี่ยเกยอยู่ ศรัทธาเกยพ่อง ตุ๊ลุงเกยมีแล้วนะ เมื่อก่อนนะ อาจจะเป๋นปิ๊ข้าวนะ กิ๋นอยู่แต๊ๆ ก็ใค่อยากอยู่ ยังบ่แตนใจ๋ดอกดู กลืนตวยบ่แตนเลย มันจะเป๋นปิ๊ข้าวเนาะ คันมันใค่อยากกิ๋นข้าวมานะ ศรัทธาเอ้ย ยาติ๊บยาจั๋นก็ต๋ามเต๊อะ มากิ๋นแล้วหื้อมันหาย มันตึงบ่หายก็มันต๊องมันว่างอะ มันกิ๋นยาหยังมันจะหายอยากเนาะ เหมือนกับสุมาเต๊อะ ศรัทธา เฮาเจ็บต๊อง เฮาค่อยถ่ายหนักเองนะ ไปเซาะซื้อยาลอ เออ มากิ๋นแล้วมันตึงบ่หาย ก็มันจะถ่ายหนักอยู่หั้นแล้วอะนะ อันนั้นการมัน เนี่ยเปิ้นเรียกว่าตี้ปลดตุ๊กข์แต๊กั๋นเนาะ ก๋านเฮาไปปลดตุ๊กข์ กำก่อนนี่เข้าไปนั้นน่ะ บี้โยะบี้ยายอะ ก๋านออกมานี่ปวดตัวยิ้มสุยเรื่อยๆ มันสุขาเนาะ เนาะ สุขอะ เปิ้นว่าสุข บุคคลหื้อผ้านะ บุคคลหื้อผ้าปิ่นตานก็หื้อวรรณะ หื้อวรรณะ ผิวพรรณวรรณะผ่องใสงาม อีกอะ พระพุทธเจ้าตอบนะ แล้วก็บุคคลหื้อยานพาหนะ ก็หื้อความสุขกู้สิ่งกู้อย่างเนี่ย ใผจะตานรถยนต์เนาะ ตานยานนี่ก็คือ บ่ใจ้ว่าตานก้ารถยนต์นะ อย่างป้อน้อยบุญปันเนี่ย เปิ้นตานรองเท้าก้าอย่างเนาะ หลายๆ ท่าน แม่น้อยบุญยวง แซ่พันธุ์ก็เนี่ย เปิ้นตานแคปเนาะ ตานยาน โอ้ เปิ้นว่าหื้อความสุขเน่อ ปุโธ่ ไปหยังเต่า คนเฮาเนี่ยกำได้ซุบแคปเนี่ย โอ้ย ไปตี๋นเปล่าๆ เนี่ย ลองไปตี้ขวากตี้หนาม อย่างแยะนี่นะ กั๋วหนามจะปัก ก๋านเฮาได้ใส่รองเท้า ขนาดก่อนนี่ ตุ๊ลุงนั่ง นุ่ง ซุบเกิบขาควายอะ เปิ้นเอาอันนี้ก่ะ เอายางรถเนี่ย แป๋งอะ ปุโธ่ หนามเลอะนี่มันต้องมา นั่นน่ะ มันระคายผิวแล้วเน่อ หนามเลอะ ฮู้จักเออ มันเลอะลงนะ ก่อนนี่มันแพะ มันมีหนามเลอะ หนามมันกวินนี่ มันตึงปักมันได้ บุคคลหื้อยานพาหนะนี่หื้อความสุขเน่อ ศรัทธา แล้วก็บุคคลตี้หื้อประตีปเตนไฟ หื้อจักษุแจ้งเปล่งใสนะ หื้อจักษุแจ้งเปล่งใส เอาจะหันว่าคนบางคนเนี่ย เปิ้นปอเฒ่าอะ บ่ได้ใส่แว่นต๋าดูเนาะ บ่ได้ใส่แว่นต๋าอย่างหลวงป้อดอย ตุ๊ลุงดอยน่ะนะ หลวงปู่เฮาเนี่ยนะ เปิ้นบ่ใจ้ใส่แว่นดู เปิ้นน่ะผ่ออ่านหนังสืออะ ดูขนาดผ่อโทรศัพท์นะ เปิ้นบ่หันใส่แว่นดู แต่สังเกตผ่อนะ ศรัทธาเนาะ หลายๆ ท่าน แล้วก็ และใผตี้หื้อตี้พักอาศัยคนยากไร้เข็ญใจ๋ก็ดี ก็เปิ้นหมายความว่าหื้อทุกสิ่งทุกอย่างเนี่ย แล้วก็ส่วนตี้ผู้ตี้พร่ำสอนธรรม ก็จื้อว่าหื้ออมตะ นี่ อันนี้พระพุทธเจ้าตอบนะ แล้วพระพุทธเจ้า แล้วพระผู้มีพระภาคได้ตรัสแก่เตวดาว่า ชนเหล่าใดมีจิตใจ๋เลื่อมใส หื้อข้าวนั้น หื้อข้าวนั้นเป๋น หื้อข้าวโดยศรัทธานะ ข้าวกิ๋นนั้นเนี่ย เลื่อมใสหื้อข้าวโดยศรัทธา ข้าวนั้นเองก็ย่อมจะค้ำชูชนเหล่านั้น ทั้งโลกนี้และก็โลกหน้า นี่ เพราะเหตุนั้นบุคคลพึงกำจัดความตระหนี่ถี่เหนียว ความมาครอบงำ มาลามลทิน หื้อตานหื้อหมดไปนะ เพราะว่าบุญเป๋นตี้ปึงของสัตว์ทั้งหลายทั้งโลกนี้และโลกหน้า นี่ ศรัทธาญาติโยมตังหลายนะ อันนี้อู้เรื่องบุญนะ บุญนี่มีหลายอย่าง ศรัทธาญาติโยมตังหลายนะ แล้วเปิ้นก็ว่า หยังคือบุญ บุญเกิดได้ทุกลมหายใจ๋ นี่ อย่างแม่ชีหยังก่อ แม่ชีสันสนีอะ ลมหายใจ๋เข้า ลมหายใจ๋ออก ลมเนี่ย อย่างปี้หนานปึ้งว่าเหมือนกั๋นนะ อากาศก็เป๋นบุญนะตุ๊ลุง ก็คันเฮามีลมหายใจ๋เนี่ย ศรัทธา ลมหายใจ๋อยู่ปลายจมูกนะ ก๋านมันเข้ามันออกเฮาก็ต๋าย ก๋านมันออกแล้วมันเข้าเฮาก็ต๋าย หายใจ๋เข้าหายใจ๋ออกเป๋นบุญนะ ศรัทธาเนาะ ทำใจ๋หื้อผ่องใสทุกขณะก็เป๋นบุญ หายใจ๋เข้า หายใจ๋ออกก็เป๋นบุญ นี่ หายใจ๋ออกก็เป๋นบุญ จงทำดุจน้ำไหลนิ่ง นี่ จงทำดุจน้ำไหลนิ่ง จิตใจ๋ผ่องใสเป๋นบุญ บุญสำเร็จตี้ใจ๋ นี่ และก็บุญก็คือความดีนั่นเองนะ บุญหันมาหมาบๆ บาปหันมาโมงๆ เนาะ บุญเป๋นอย่างอี้เนาะ ศรัทธาญาติโยมตังหลายเนาะ ต๋อนนี้ไปจะเล่าเรื่องความสามัคคี มีในชาดกเนาะ ศรัทธาเนี่ย ความสามัคคีนี่เป๋นจาใด เอ๊ะ มันเกยเล่าแล้วก็ เรื่องนกเรื่องหนูอย่างเนี้ย ศรัทธาเนาะ มันมีความเป๋นมาอย่างใด ศรัทธาญาติโยมลองฟังผ่อเนาะ ก็เปิ้นเรียกว่า สัมโมทมานา สัมโมทมานชาดก สัมโมทนชาดก คือประโยชน์ของความสามัคคีเนี่ย ความสามัคคีเนี่ย ศรัทธาญาติโยม ถ้ามีเกิดตี้ไหน ตี้หั้นก็ย่อมเจริญก้าวหน้านะ เปิ้นว่าอยู่คนเดียวเยียะก๋านหิมต๋าย ถ้าเยียะก๋านหลายเหมือนเปิ้นหลิ้นนะ อย่างตุ๊ลุงจังว่าเนาะ เล่านิทานมาก่อน เดี๋ยวก็มาเสริม ณ นิโครธาราม เมืองกบิลพัสดุ์เนาะ พระพุทธเจ้าเปิ้นก็หัน ทรงหันอัน ทอดพระเนตรหันพระประยุรญาติก่อก๋านทะเลาะวิวาทกั๋นว่า จึงยกชาดกเรื่องนี้มาสอนนะ สอนอันพระประยุรญาติก็คือญาติของเปิ้น ในอดีตชาติปางก่อนหลายชาติมาแล้ว พระพุทธเจ้าของเฮานี่เสวยพระชาติเป๋นพญานกกระจาบ นี่ นกกระจาบนี่มันเป๋นจะหื้อไว้ นกกระจอกนะครับ ใจ้ก่ะ เป๋นพญานกกระจาบปกครองบริวารปวดต๋นนกในบริวารนี่หลายร้อยนะ หลายร้อยหลายปันโต๋ ก็มีภูมิลำเนาอยู่ตี้ใก้กับเมืองปาราณสีนะ เวลาพรานนะ เวลาถูกพรานเหวี่ยงแห จะหวังจะอัน จะไปตอดแหเอาไอ้เนาะ เปิ้นว่าอันน่ะ ก็จะสั่งหื้อนกทุกโต๋น่ะ บินขึ้นพร้อมกั๋น สลัดแหของนายพรานออกได้ทุกครั้ง นี่ เพราะว่าเปิ้นมีความสามัคคีกั๋นน่ะนะ บินกั๋นก็บินกั๋นตึงหมู่เอ๊ะกะ บินก็บินกั๋นตึงหมู่ ถ้าอยู่ก็ ถ้าว่าเฮาบินพ่อง บินพ่องนี่มันสามัคคีกั๋นละนะ อยู่มาวันนึ่งเนาะ นกฝูงนั้นก็มาเกิดก๋านทะเลาะวิวาทกั๋นว่านะ นกตังหลายก็เกิดทะเลาะวิวาทกั๋น พญานกก็เล็งหันว่า เออ กึ๊ดแล้วหากว่าถ้าเป๋นเช่นนี้นะ นกตังหลายนี่ก็จะแบ่งแยกออกกั๋นเป๋นสองฝ่ายนะ ฝ่ายตี้สามัคคี ฝ่ายตี้เจื้อฟังเฮาก็มี ตี้บ่เจื้อฟังเฮาก็มี เพราะฉะนั้นตี้เปิ้นฟังเฮานี่หมายความว่าเฮาปกครองเขาบ่ได้แล้วนะ คนเฮาใหญ่แล้วว่าเตื้อเดียวก็ฮู้ก้าไอ้เนาะ นกมันกึ๊ดใจ๋นะ เมื่อว่าอย่างนั้นแล้วเตื้อคนเฮาใหญ่แล้วว่าเตื้อเดียวก็ฮู้ก้า ยืมเป๋นยืม ส่ายเป๋นส่ายก้า เนาะ เพราะฉะนั้นก๋านเจอกั๋นก็จะอันตราย จะมีความหายนะเกิดขึ้น พญานกกระจาบก็จึงปานก ปาฝูงนกตี้มีความสามัคคีกั๋นน่ะ หนีย้ายไปอยู่ถิ่นอื่น นี่ ส่วนว่านกกระจาบตี้มันแตกความสามัคคีนั้นก็อยู่ตี้ถิ่นเดิมของมัน เนี่ย อยู่ต่อมาเนี่ย ศรัทธาญาติโยมตังหลาย อยู่ต่อมาเนี่ย นายพรานเนาะ นายพรานนกนี่นะ มันก็เลยได้โอกาสกะ เหวี่ยงแหเข้าไปกะ จับนกกระจาบฝูงนั้น แถมครั้งนึ่ง ปะโถ พวกมันก็บ่สามัคคีกั๋นเนี่ยเนาะ กูบินมึงบิน มึงบินกูบิน ก็เอาแล้วกะ ต๋อนนั้นก็ติดแหของนายพราน นายพรานก็เลยได้นกมาเป๋นล่ำเป๋นสัน เอาไปถอดขายหมด เอาห้ามใจ๋ อันกำว่าถอดนี่ตุ๊ลุงว่าบ่ได้นะ ในตี้สุดก็ฝูงตี้นกแตกความสามัคคีนั้นก็ถูกนายพรานจับไปหมดในตี้สุด จบเลย ศรัทธาญาติโยม ในกาลต่อมาพรานนกกระจาบนั้นก็คือพระเทวทัตนี่ ส่วนพญานกกระจาบนั้นก็คือเราเอง พระตถาคตเจ้า ข้อคิดเรื่องนี้เปิ้นบอกว่า ความสามัคคีทำให้เราชนะอุปสรรคต่างๆ ได้ทุกสถานที่ในกาลทุกเมื่อ จบ ศรัทธานะ อันนี้ก็เรื่องความสามัคคีแบบนกกระจาบเน่อ ศรัทธาญาติโยมตังหลาย ความสามัคคีเนี่ย ศรัทธาญาติโยม เนี่ย เฮาผ่อหลายอย่างนะ ผ่ออย่างปลวกก็ดี ปลวกเนี่ยกว่ามันจะก่อปลวกขึ้นมาเนี่ยนะ มันก็มีความสามัคคีกั๋น ผึ้งก็ดี ปลวกก็ดี หรือว่ามดซุ่มก็ดีนะ มันมีความสามัคคีกั๋นนะเนาะ ปลวกเนี่ย ปลวกกำมันออก ปลวกมีหั้นเตอเนี่ยว่า เปิ้นมาถามปัญหาครูบาอาจ๋ารย์ว่า เปิ้นมาถามปัญหาครูบาอาจ๋ารย์ว่า ท่านพระอาจ๋ารย์ครับ ปลวกมันขึ้นบ้านผมอะ ผมจะเยียะใด มันเป๋นจุ๋มปลวกเนาะ มันเป๋นจอมปลวกนะ มันบ่ใจ้อันนี้นะ มันจอมปลวก มันขึ้นมาตี้เดียว มันก่อตั๋วขึ้นมา เดี๋ยวนี้เป๋นแอวไปแล้ว เอาไปตุ๊เจ้าว่าหื้อเนาะ ถามปู่จ๋ารย์มาไป แล้วมันเตือนเนี่ย หยังก่อ อัน ฮังผึ้งไงกะ ฮังต่อกะ ว่าต่อมาแฮนแตนมาเฝ้าไว้ก่อนนะ ต่อมันมาแป๋ง อัน ตี้อันฮิมเต๋าไฟหั้นน่ะ เยียะใดดี อันนี้มันใหญ่นะ เปิ้นจะลาดหัวแล้ว มันจูหม้อแกงไง สุมาเนี่ย ก็เปิ้นถามนะ เปิ้นก็ใค่ฮู้นะกะ อันต้นสีน่ะ อันมันไปออกตี้ก๋าง ก๋าน อันหลังคาไอ้นั่น ต้นไม้สาลีนี่ก็ อันน่ะ ศรัทธา นกมันไปกาบมันมา แล้วก็มันมาเนี่ยนะ แล้วก็เก๊าอันนี้ก็ใหญ่โว้ยเน่อ เก๊าไม้สาลีนะ ก็ไปปิ้นสังก็ถกออกให้กะเน่อ มันจะได้บวชด้วยลูก มันจะได้บวชด้วยนี่ เนี่ย เปิ้นถามกั๋นเนี่ย ศรัทธา ตุ๊ลุงก็มีกาฟัง แต่ตุ๊ลุงตอบบ่ได้นะ ตุ๊ลุงก็ฟังเปิ้นถามนะ ตุ๊ลุงก็อย่างศรัทธานะเน่อ เปิ้นถามตุ๊ลุง ตุ๊ลุงก็ตอบบ่ได้เหมือน อย่างเขานั้นนี่เลย เปิ้นถามอาจ๋ารย์พระครูเนาะ อัน ก็ถามต้านพระครูเนาะ อี่แม่อะ เยียะหื้อน่ะ ลูกใป๊แม่มันกิ๋นเหล้า ก็โผล่ไปยำว่าเนาะ จะเยียะจะใดดี มันมีสะปะนะ ศรัทธาเนาะ ตานขันข้าวก้าเนี่ย ตานนอกวัดก้า ในวัดก้าเนี่ย สวดถอนก้า เนี่ย มันมีหมดอะ มันเป๋นปัญหาเนี่ย มันอมตะเนาะ เฮาตานขันข้าวว่าผีอัน เปิ้นว่าผีต๋ายโหงมันเข้าในวัดอะได้ก็เข้าหมดอะ ขนาดตุ๊เจ้านี่ผียังเข้าเนาะ เปิ้นสวดปาฏิโมกข์ฟังอยู่ ตุ๊เจ้าน้อยตุ๊นั้นน่ะอยู่ตางใต้เนาะ ผีเข้า อัก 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 เปิ้นยั้งเลยเนาะ ต้องยั้งนะ ก่อนผีเข้า ก่อนสัตว์ร้ายมาก้าต้องยั้ง แม้แต่พระเจ้าอยู่หัวเสด็จนี่ต้องยั้งนะ ต้องยั้งก่อนนะ ต้องพักสวดก่อน พระราชาเสด็จมานี่ต้องพักก่อน ต้องยั้งก่อนนะ มีสาเหตุหลายอย่างเนาะ ตี้เฮาจะต้องยั้งก๋านสวดปาฏิโมกข์ โอ้ สวดปาฏิโมกข์นี่ก็บ่แจ้มฮ้ายบ่ดีนะเจ้าเอ้ย ตุ๊ลุงมาฟังต้านอาจ๋ารย์นที กตปุญโญนี่นะ อันนี้เปิ้นทรงปาฏิโมกข์เนาะ เป๋น โอ้ เป๋น 20 กว่านาที 20 30 นาทีมันก็หันเนาะ ว่าโดยตี้หลับต๋าว่าซะนะ ดู ขนาดเฮาสวดมนต์ฮ้ายบ่ดีเนี่ย ยังเฮียจะผิดอยู่อะ เอ๊ะ มันก็บุญเปิ้นสร้างมาจ้าเนี่ย เฮามากึ๊ดผ่อละอ่อนแล้วเนาะ ยามก่อนน้องเฟืองฟ้าเขาเนี่ย ตั๋วน้อยๆ สวดมนต์ให้ชัดเน็ตนี่ น้องเฟืองฟ้าเขาก้า น้องแก้มบุ๋มเขาก้าเนี่ยนะ น้องเบียร์เขาน่ะ น้องเฟีย น้องเบียร์เนี่ย อยู่ตางอันหนองขอบเนี่ย เนี่ย มันเปิ้นถ้าได้กึ๊ด เปิ้นถ้าได้ของดีเปิ้นติดมาเนาะ เปิ้นจ๋ำได้ง่ายอะ มันฮ้ายมันดีเปิ้นจ๋ำได้ง่าย อย่างตุ๊ลุงเนี่ย ปะโถ เอาจ๋นได้เน่อ เมื่อก่อนนะ มันพญาผึกลูก ก็ไปสูตรกุศลากับหยังเนี่ย มัน ก๋านเฮาไป เมื่อก่อนนี่เปิ้นจะมีคล้ายๆ กับประกวดอะซะนะ สมัยนั้นนี่อาจ๋ารย์ ต้านอาจ๋ารย์เขินคำเนาะ ต้านพระมหาเขินคำเนาะ เป๋นเจ้าคณะอำเภอป่าซางเนาะ แล้วเปิ้นเข้าปริวาสกู้ปี๋อะนะ เข้าคิงเนาะ โธ่ ตุ๊ลุงก็เกยไปเข้า แล้วเปิ้นบอกว่า เปิ้นหื้ออันตุ๊เจ้าแต่ละต๋ำบลไปสวดธรรมนิยาม คล้ายๆ กับไปสวดธรรมนิยามหื้อเปิ้นฟัง ก๋านว่าวันนี้อันต๋ำบลนั้นมา ต๋ำบลนั้นมา ก๋านต๋ำบลเฮาไป ก๋ำได้ พูกมาแถมใหม่ อาจ๋ารย์ตุ๊หน้าดงเขาเนี่ย ต้านพระครูวรธรรมพินิจเนี่ยบอก เอาแต๊ๆ นั้นเน่อ อันไหนนะ เดี๋ยวไปซ้ำกั๋นนะ เอาแต๊ๆ เน่อ เนี่ยได้ผ่อหนังสือเหรอจ๊ะนะ สวดมนต์เนี่ยนะ เปิ้นจะหื้อผ่อหนังสือ เนี่ย ศรัทธาญาติโยมเอ้ย อย่างเปิ้นเป๋นมหาเนี่ย เอาศรัทธา อัฏฐบาลีเปิ้นแปลได้หมดอะ ดู แหมดีมันไปเป๋นเนี่ย มันได้ศรัทธาดู โอ้ แต่ปิตินาอนุโมทนาเน่อ ศรัทธาญาติโยม ตี้เปิ้นศึกษาฮ่ำเฮนได้มานี่นะ ตี้เปิ้นจบ ปธ 9 ก็ดี ปธ 6 ก็ดี ปธ 5 ปธ 3 โอ้ย แหมดีมันใจ๋เต้าใดนะ ศรัทธาญาติโยมตังหลายนะ อย่างบ่าเดี่ยวเนี่ย ต๋ำบล อำเภอเฮานี่นะ อำเภอเฮานี่ก็ได้เป๋นมหาหลายตุ๊นเน่อ ศรัทธาเน่อ มีห้าตุ๊นกั๋นน่ะ อ่ะ ว่าหื้อหน่อยเน่อ ศรัทธาเนาะ แล้วก็มีอาจ๋ารย์ต้านพระมหาชาญชัย ธรรมเมธี อันนี้เปิ้น ปธ 9 เปิ้นเป๋นตุ๊เจ้า เป๋นมหา เป๋นนักเทศน์ตวยนะ เปิ้นอยู่วัดคันธวาสทุ่งปุย นี่ อันนี้เปิ้นเป๋น ปธ 9 เปริญญาธรรม 9 ประโยค นี่ แล้วก็แถมตุ๊นนึ่งซ้ำเป๋นสามเณรอยู่นะ เป๋นนาคหลวงเน่อ ศรัทธาเน่อ ถ้าว่าเป๋นสามเณรแล้วได้ ปธ 9 ไว้นะ เปิ้นถือว่าเป๋นนาคหลวงนะ จะได้เป๋นนาคหลวงนะ สามเณรพงศกรปู่สวน นี่ อันนี้ภูมิลำเนาในบ้านเกิดเปิ้นอยู่หนองลั่วนะ อยู่วัดหนองลั่ว โอ้ เปิ้นศึกษาฮ่ำเฮนแต๊ๆ อันนี้นะ ตั้งเมื่อสมัยอาจ๋ารย์มหามาโนชมาแล้ว เป๋นอาจ๋ารย์ปอครูเก่า อาจ๋ารย์มหาโนชมานิโตนะ แล้วก็ยังไปปอเจ้าอาวาสก็ได้เป๋นมหาเน่อ ศรัทธาเน่อ ก็ขอแสดงความยินดีมุทิตาจิตกับต้านพระมหาญาณสัจจายาโนนะ เปิ้นเป๋นเจ้าอาวาสวัดสองแคว ศรัทธาญาติโยมตังหลาย ก็ตุ๊ลุงก็เกยไปสนองงานเปิ้นเวลามีก๋านมีงานนะ เปิ้นจะมีงานดู วันตี้ 22 23 นี่แหละก่ะนะ 22 23 ศีลหน้าเนี่ยนะ ศรัทธา วันอาตมีบูชาก่ะฮะ แม่นฮะ เปิ้นถวายพระเพลิงวันหยังก่อ จะอาตมีก่ะ ตุ๊ลุงก็ลืมไปแล้ว ต้านมหาญาณสัจจายาโน เปิ้นเป๋นตุ๊ลุงสมภารเจ้าวัดนะ แล้วมีลูกศิษย์เปิ้นแถมสองตุ๊นน่ะ เป๋นสามเณร ปี้กับน้อง เป๋นคู่แฝด สามเณรตุ๊นปี้นั้นก็ได้ ปธ 6 ก่ะฮะเนาะ ตั๋วน้องนั้นได้ 3 อะ แน่ เอี้ยดู โอ้ เป๋นหน้าเป๋นต๋าเน่อ ศรัทธาญาติโยมตังหลาย ต้านเจ้าวัดเปิ้นก็สนใจ๋ใฝ่ในธรรม เปิ้นก็เฮียน มจร ตวยเอ๊ะก่ะ ศึกษาไปตางนี่ตวยนะ โอ้ เป๋นตี้น่าเลื่อมใสศรัทธา แล้วก็ศรัทธาญาติโยมตังหลาย วันตี้ 19 พฤษภานี่เน่อ วันพูกนี่ก็เปิ้นห้างเปิ้นดาแล้ว 18 นี่นะ ก็เปิ้นก็จะมีก๋านเชิดชูบูชานะ ในความเปียรของมหาตังหลาย เปิ้นจะได้ฉลองเน่อ สมโภชเปริญญาธรรม 9 เปริญญาธรรม 3 เปริญญาธรรม 6 นี่นะ ตี้สถานตี้ก็ตี้วัดพระธาตุโขงขาว วัดหลวงพ่อใหญ่เลยนะ หลวงพ่อใหญ่อุดหนุนเป๋นเก๊าเป๋นกั๋น จะได้แห่ผัดกั๋นตั้งแต่ตี้ว่าก๋านอำเภอ อำเภอดอยหล่อเนาะ จะมีก๋านแห่ เป๋นตี้เชิดหน้าชูต๋า อันนี้เป๋นหน้าเป๋นต๋า แล้วคือเป๋นเพชรเม็ดนึ่ง ตี้ได้ศึกษาฮ่ำเฮนน่ะ ปธ 9 นี่มันแหมดีมันจะว่าจะได้นะ เนาะ ได้สองตุ๊นน่ะ อย่างเวียงหนองล่องก็ โอ้ อันนั้นก็ต้านอาจ๋ารย์ ต้านพระมหาธีรพันธ์ ธีรกิตติ อันนั้นเปิ้น ปธ 9 อันนั้นนี่เลิศเน่อเจ้อไขของปี้น้องต้นผึ้งได้เนาะ เปิ้นเป๋นเจ้าคณะต๋ำบลแล้ว ปี้ศรัทธาญาติโยมตังหลายนะ ปท เก้า มีสอง ปท สาม ก็มีสอง ปท ห้า มี ปท หก อะเนาะ เนี่ยวันตี้ 19 เนาะศรัทธาเนาะ ใผจะไปร่วมงานบุญก็เจิญกั๋นได้ เป๋นฉลองมหาปริญญานะ ใผจะไปร่วมบุญกุศล จะมีอะหยังไปเป๋นมุทิตา จะเป๋นกระเช้าดอกไม้ กระเช้าปัจจัย กระเช้าแบนนะ ไปเป๋นขวัญก๋ำลังใจ๋หื้อกับต้านมหาตังหลาย ก็เจิญเนาะ เวลาประมาณบ่าย 2 นี่ก็อาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นจะถ่ายทอดหื้อศรัทธาได้ฟังในคืนสีขาวนะ ในคืนสีขาวก็จะมีก๋านเจริญชัยมงคลคาถาอีกอะนะ ในงาน ฟังบรรยากาศในงานโดยในวันตี้ 19 นะ 19 พฤษภา อันนี้ก็แจ้งบอกหื้อศรัทธาญาติโยม ใผจะเอาเปิดโฮงตานก็ไปเนาะ ภาคต๋อนบ่ายนะ จะเป๋นโฮงตานน้ำก็ดี น้ำชากาแฟนะ ไอติมก็ดี มันหน้าฮ้อนเนาะ หรือว่าข้าวน้ำโภชนาหารก็ได้นะ ตี้วัดพระธาตุโขงขาวนะ ตุ๊ลุงก็จะไป จะไปมุทิตาจิตกับมหาเขาตังหลาย อันนี้ก็ฝากฟังไว้ เอา แหมงานนึ่งนะ ศรัทธาญาติโยม วันตี้ 19 เหมือนกั๋นเนาะ วันตี้ 19 เหมือนกั๋น ก็งานบุญนะ งานฉลองอายุเนาะ ของครูบา หรือว่าหลวงป้อ หลวงปู่ดอยเฮาเนี่ยนะ เปิ้นได้เจริญอายุมาได้อยู่ 75 ศรัทธาญาติโยม 75 ปี๋นะ แล้วก็เปิ้นก็มีก๋านเฉลิมฉลอง เรียกว่า เดี๋ยวประกาศกั๋นเนาะ ศรัทธาเนาะ ตุ๊ลุงก็อ่านในไลน์นะ เนื่องในโอกาสวันทำบุญอายุวัฒนมงคลหลวงพ่อพระครูปฏิภาณธรรมทินนะ วัดพระธาตุม่อนจอมผอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ตางคณะศิษยานุศิษย์จะได้จัดหื้อมีก๋านทำบุญสืบจะต๋าอายุวัฒนมงคล ครบ 75 ปี๋ 55 พรรษา โด ถวายแด่ท่านเนาะ ในโอกาสนี้จึงกราบเรียนนิมนต์ครูบาอาจ๋ารย์ ผู้ตี้จัดรายก๋านน่ะ ตุ๊เจ้าจัดรายก๋านนี่ก่ะ ทุกรูปแล้วก็ญาติโยมนะ ไปร่วมบุญในงานดังกล่าวต๋ามวันเวลาข้างต้นนะ แล้วก็วันตี้ 18 คือว่าเปิ้นมีวันตี้ 19 แต่ว่าตุ๊เจ้าเฮาจะไปวันตี้ 18 ศรัทธาญาติโยมตังหลาย เวลา 18 นี่ก็ไป วันตี้ 18 ก็ไปจุกั๋นในเวลา 13.57 นะ คือว่าตางเครือข่ายพระสงฆ์นักจัด เผยแผ่ธรรมตางสถานีวิทยุสีขาวเนี่ย คลื่นสีขาวเนี่ย ตึงจังหวัดเจียงใหม่ ตึงจังหวัดเจียงฮาย ละปูน ลำปางนี่นะ ก็จะไปร่วมพิธีทักษิณาเนาะ ทักษิณานุปทาน และก็สวด พิธีสวดนพเคราะห์แก่หลวงปู่ตวย ต้านพระครูปฏิภาณธรรมทิน แล้วก็จึงขอนิมนต์รูปใดสะดวกในเวลา 13 นาฬิกาพร้อมกั๋นเนาะ ตี้วัดพระธาตุม่อนจอมผอ หื้อเตรียมหนังสือสวดมนต์นพเคราะห์ไปตวย เอ๊ะ ตุ๊ลุงก็มีเนี่ย ได้หื้อดีนะ ตุ๊ลุงก็มี แต่จะหื้อไว้เนี่ย สัพพะเคราะห์ สัพพะโศก ใจ้ก่ะ สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะ ใจ้ก่ะ อันนั้นน่ะเนาะ ก็ฉะนั้นก็เลยจึงบอกเอิ้นเจิญจวนเนาะ ศรัทธาญาติโยมตังหลาย หลวงปู่ดอยนี่เปิ้นเป๋นคนใจ๋ดีเนาะ ศรัทธา ใจ๋กว้าง แล้วก็ใฝ่ในก๋านแป๋ง โอ้ ตี้ อันนี้เปิ้นเป๋นก๋ำลังสำคัญก่อนแหละ ตี้ดอยนางแก้วเนี่ยนะ ศรัทธา เปิ้นมาตึงวัน ถ้าเปิ้นบ่ได้มาก็เอาลูกศิษย์ลูกหาเปิ้นมาก่ะนะ อันนี้ก็ขอแจ้งเอิ้นเนาะ ศรัทธาญาติโยมไปร่วมกิ๋นร่วมตานตวยกั๋น แหมงานนึ่งหยังก่อ ข่าวมรณกรรมเนาะ ศรัทธาญาติโยมก็ประกาศเปิ้นหน่อยนึ่ง เพราะว่าเปิ้นก็ ลูกเปิ้นก็อยู่ในคลื่นสีขาวเฮานะ เปิ้นจะได้ยินหัวเนาะนะ ข่าวมรณกรรม โดยว่าป้อครูศรีทิพย์พฤกษ์นะ อายุเปิ้น 101 ปี๋ ซึ่งเปิ้นเป๋นป้อ เป๋นอันบิดาเป๋นป้อของแม่ครูเพลินทิพย์ เพลินพิศ ทิพย์พฤกษ์นะ เปิ้นอยู่บ้านแป้น เปิ้นได้เสียแก่จีวิตไปเนาะ ป้อครูนะ ป้อครูศรี อายุเปิ้น 101 ปี๋อะโด แล้วก็เปิ้นจะเขินศพสู่สุสานป่าจ๊าวันตี้ 21 นะ แล้วก็คืนวันตี้ 20 นั้น อาจ๋ารย์พระครูอภิวัฒนวิกรมจะไปแสดงธรรม แล้วก็จะไปแนะนำวิทยุ ไปมอบ เรียกว่าไปโฮมไว้อาลัยนะ เอาผ้าไตรปัจจัยไปฮอมเหมือนกั๋น เปิ้นก็จะไปแนะนำคลื่นสีขาวเฮาเนี่ยนะ แล้วเปิ้นก็จะไปแสดงธรรมตวยเนาะ เอาละ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงอารัมภบทมาเยี่ยมได้เล่านิทานยาวเด้อ ตุ๊ลุงจะลองเช็คคลื่นไว้ก่อนเน่อ ตางใดฝนตกผ่อแกกะลึงกะลึงอะ ลองโทรมาสักสองสามสาย เดี๋ยวตุ๊ลุงยอบยั้ง แล้วก็มาฟังกั๋นช่วงตี้สองแถมนี้นะเนาะ 0899556506 ลองฟังปี้น้องศรัทธาก่อนนะ แถมคืนเปิ้นก็ฟังพระอาจ๋ารย์เน้นหลักเนาะ วันนี้วันอังคาร เกียมน้ำมนต์ไว้ในโรงเนาะ เกียมน้ำมนต์กั๋นไว้นะ เปิ้นจะได้สืบจะต๋าออนไลน์ เจริญปอน ไหว้สาครับผม อ๋อ น้องเบลกะ ครับ โอ้ เพิ่งมาจะทำเนาะ มันเมื่อไหร่มาเตื้อครับผม โอ้ ดีกะ ดีกะ น้องเบล นักร้อง แถมบึด เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงตวยครับผม โอ้ ขอบคุณน้องเบลเน่อ น้องเบล ครับ น้องเบล ไหว้สา ครับผม โอ้ ฝนมันตกครับ เออ มันตก เออ ดีแล้ว ดีแล้ว ครับผม สาธุ น้องเบลมาแล้ว โอ้ หลุดไป เอามาใหม่เน่อ มาใหม่ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ ตางใดแม่ ป่าแดดในเมืองนะเจ้า โอ้ แม่โนนนะ เจ้า แม่โนนเจ้า โอ้ แม่โนนป่าแดดในเมือง ฟังตุ๊ลุงตลอดอยู่นะเจ้า โอ้ ขอบคุณหลายๆ เน่อแม่โนนเน่อ อย่างนี้จะโทรมาตาม แต่วันนี้นี่ โอ้ อัน เมื่อแลงนี่ในตันกะ เมื่อแลงนี่สายมันห่างเนาะ เจ้า แม่โนน วันนี้นี่ก่ำลังมืดมาเจ้า ยังบ่ตกเตื้อ ต๋อนนี้ก็อันน่ะ มัน ทางในเวียงนะเจ้า มืดเหมือนกั๋น ต๋อนนี้ก็มืดฟ้าฮ้องเหมือนกั๋นนะ เจ้า เออ ขอบคุณแม่โนนหลายๆ เน่อ เจ้า สาธุเจ้า สาธุ แม่โนนนี่เปิ้นเป๋นน้องแม่พิมพ์แหมคนนึ่งนะ แม่พิมพ์ก็ฟังรายก๋าน เจริญปอน เจ้า เออ แม่อยู่ไหน แม่นิวแม่แหลงเจ้า เออ แม่นิว เจ้า แม่นิวแม่แหลงเนาะ แม่แหลง เจ้า ฟังอยู่นะเจ้า แม่แหลงนี่อยู่แม่อายเนาะ แม่อาย หวานดีฟัง จะฟังตุ๊ลุงเล่านิทานอยู่ เออ ก็เดี๋ยวจะเล่ามันอยู่ มันเรื่องยาวอยู่ โธ่ เตรียมไว้แล้วนี่ ตุ๊ลุงทำก๋านบ้านไว้แล้ว จู่ๆ จะมาอ่านหื้อฟังเองบ่ได้นะ ขนาดตุ๊ลุงยังบ่เข้าใจ๋ แล้วเปิ้นเข้าใจ๋เนาะ ฟัง เข้าใจ๋ก่า นะ ลืมหลายเตื้อเนาะ เจ้า แม่นิว แม่นิว แม่แหลง แม่อาย ตั๋วแทนแม่อายมาแล้ว ป้าแดดก็มาแล้ว น้องเบลก็มาแล้ว เอ้า สายใดมาแถม แม่ศรีนวลศรีจมเขา เจริญปอน ฮ่าน คุณอารมณ์ดีมาแล้ว แม่จันสม เออ แม่นิวอยู่แม่แหลง เออ อันนี้อยู่แม่สาว ใก้ๆ กั๋นนะ อ๋อ เปิ้นจั้งฮอม ไปอันตังน้ำบ่อสวา เปิ้นจั้งฮอม มันไม่สมนั่นหรอ โอ้ ดีก่ะ ดีก่ะ เออ สายบุญนี่เปิ้นตึง แม่ศรีจมศรีนวลนะ เออ เออ ได้ก่ะ ได้ก่ะ เจ้า เออ โอ้ ขออนุโมทนากับอันอำเภอดอยหล่อเน่อ โอ้ นั่นก่ะ ได้ประโยค 9 20 เน่อ เพชรน้ำหนึ่งเน่อ เพชรน้ำหนึ่ง ประโยคต้น ประโยค 9 20 เออ เออ แล้วก็สองต๋นปี้น้องนั้นได้ประโยค เออ 5 กับประโยค 3 เออ เจ้า แม่น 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 เจ้าวัดได้มันสาม ดู เจ้า โอ้ โอ้ ดีแต๊ เออ ตุ๊ลุงน้ำ ตุ๊ลุงน้ำตุ๊นเนาะ ตุ๊ลุงก็ได้เข้า ก็เปิ้น ตุ๊ลุงมันมาหาก็รุ่นนี้โก้ เออ เจ้า เจ้า เออ เออ มาวิบากอะ แต่ ดีแค่อยู่ใก้แต่จะไปสักครั้ง โอ้ เปิ้นต้องแห่เด้อ เปิ้นต้องแห่พัดยศ เจ้า แห่พัดเก่า ดีใจ๋ ปตท คิงลุกอะ แต๊ก่ะ แต๊ก่ะ ตุ๊ลุงว่า โอ้ ท่านพระครูวันอู้แต่เจ๊านะ โอ้ คิงลุก แต๊ก่ะ แต๊ก่ะ ขออนุโมทนาตวยเน่อ บุญกุศลนั่นแหละเนาะ เจ้า สาธุเน่อ ฟังกั๋นเน่อเจ้า โอ้ แต่คืนนี้ฝนตกคืน โอ้ โอ้ หลับดีก่ะ ฝนตกอะ เจ้า เจ้า ฟังอยู่เน่อเจ้า สาธุ นมัสก๋านเจ้า โอ้ แม่จันสม แม่จันสม เปิ้นมาสรุปดีอกดีใจ๋แตนโตยปี้น้องดอยหล่อเฮา เจริญปอน สาธุเจ้า แม่หยัง นมัสก๋านตุ๊ลุง นมัสก๋าน แม่บัวพัดอะ โอ้ แม่บัวพัด แม่บัวพัด เออ ว่ามา แต่เมื่อคืนบึ้นเน้นหนักออกแล้ว เออ บึ้นเน้นหนักออก เออ บึ้นอะ ฟังดีเน้นหนักอ่อนดี เออ แต่กะ แต่บึ้นเนี่ยเปิ้นจะอันสืบชะตาด้วย ครับ มันจะไปจัดตี้ไหน เออ ก็เปิ้นจัดสวดมนต์ออนไลน์ ก็เกียมน้ำมนต์ไว้ลอ เออ ตี้นี่ลอนะ เออ เออ แล้วก็เปิ้นก็จะเล่านิทานอย่างนั้นเองกะ จะมีละครอย่างนั้นเองกะ แล้วก็ฟังอันเล่าเจื้อของน้องพิสมัยตวยเองกะนะ แล้วก็มันตี้ตก บ่ตกว่ะ บ่ตกอะ มันมืดอยู่นะ เดี๋ยวนี้มันเริ่มจะเอาแล้วนะ โอ้ เดี๋ยวตกดีตกงามเด้อ นี่ เด็กคนนั้น อ๋อ คนนั้น เออ วะ ดินหาแก้วหาคำไหมกำเนาะ เนาะ เอามันเฮ็ด เจ้า ออกหามดีหน่อยกำเนาะ มื้อละ 300 ป๋าย เอ้า ยินดีนะแม่บัวพัดเด้อ เจ้า เห็ดถอบนี่มันก็ลักแต๊นะ ปุโตยะ มันในขาวๆ มันเข้าวัดด้วยนะ เออ ก๋ายวัดไปก่อน เวลาในมันดำผืดบุกเดี่ยวติ๋มขันโตก เจริญปอน เจ้า ไหว้สาเจ้าท่านนั้น แม่จันสี เจ้า ฟังท่านอยู่ในเมืองกลางชัดเจนดีแน่ เออ แม่จันสีสุขามาละ เจ้า เออ อันนี้แจ่งหัวลินเนาะ เจ้า แจ่งหัวลิน ชัดเจนเดียวแม่เนาะ แจ่งหัวลิน ชัดเจนดีเจ้า เจ้า สาธุเน้อ แม่จันสีเน้อ เจ้า ไหว้สาเจ้า เหนียวแน่นแต๊ ปี้น้องเมืองฝางตี้ไหนหลายตี้เนาะ เออ แถม 5 นาทีเน้อ เจริญปอน เจ้า ไหว้สาเจ้า เจ้าหลวง แม่พิมพ์เนาะ เออ แม่สมพัด เจ้า แม่สมพัด ฟังอยู่เจ้า เออ แม่สมพัด เจ้า เจ้า โอ้ มืดฝนเจ้าคุณเนาะ แม่สมพัดนี่อยู่แม่ย้อยสันทราย เออ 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 แม่นอะ มันก็ มันฮ้องอยู่นะ เจ้า แม่ย้อยสันทราย แล้วล่ะ ก็ขอตกดีตกงามเด้อ ขอมันตกแล้ว อัน เจ้า อาหารมาจากเมืองฟ้าเนาะ จะได้กิ๋นเห็ดถอบ พายุจะเข้านี่หรอ นั่นน่ะ เจ้า พายุจะเข้า สาธุ สาธุ เออ ดีกะ เจ้า เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงเลยเจ้า ยินดีนักๆ เน้อ สาธุ สาธุ อ้าว สายต่อไป เจริญปอน ครับ ไหว้สาครับตุ๊ลุงครับ โอ้ ปี้น้องบ้านไก๋ ป้อหลวงวินมาแล้ว เออ เวียงป่าเป้า ชัดเจนดี เออ เออ โอ้ ฟังอยู่เน้อ ป้อหลวงวิน ฟังคืนอันฝายหินเนาะ ครับ โอ้ ฝายหินนี่ก็ข้ามดอยนางแก้วไปเลยนะ ฝนตกกั๋นได้ ฝนตกอะ ฝนตกกั๋นได้ก็นี่เหรอ เสี้ยงตี 1 นี่ล่ะ โอ้ ต๋อนนี้มันตกนี่ จะได้กิ๋นเห็ดถอบก่อนเฮาก้า ตะปูน่ะ ฝนตกเนาะ เออ มันตกเหรอ หัวคืนนี้ได้เอาละ ต้องตกมันเหรอ อ้าว ยินดีป้อหลวงวินนักๆ เน้อ ครับ ไหว้สาครับ สาธุ โธ่ ปี้น้องตังหลาย เป้งลอ พลังเงียบลอ ป้อหลวงอินคำก็ฟัง เออ เจริญปอน นมัสการครับ โอ้ หลวงพ่อกิจมาแล้ว หลวงพ่อกิจ เออ ปางโมก ปางโมก ตายแล้วครับ เออ เออ ติดญาติจังเลย เออ เออ หลวงพ่อกิจ เอ้ย โยมนั่นไม่มาเหรอ ฮะ โยมอะไรที่อยู่ว่านั่นน่ะ อะไรนะ โยมคนแก่ผู้หญิงอะ อ๋อ อันนั้นมาเมื่อคืนกะ มาเมื่อคืนนะ อ๋อ เมื่อคืน ไม่ใช่สิ ผู้หญิงอะ โยมผู้หญิงอะ ชื่ออะไรนะ อ๋อ โยมพิสมัย ไม่ใช่ ไม่ใช่ ฮะ คนแก่อะ 70 กว่า เออ โยมอะไร มันมีหลายอะ เออ มีหลาย มีมากอะ ลืม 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 เออ ผมก็ลืม ลืมไปอะ ผมก็ เออ ลืม ผมลืมไง เออ เออ นมัสการครับ ครับ เจริญ หมดเวลาแล้ว ไหว้สาครับ เอา นมัสการ อ๋อ ผมก็งงเหมือนกัน อ้าว เข้ามาได้อยู่ เข้ามาได้อยู่ หลวง มา ขอบคุณหลวงตากิจ หลวงพ่อกิจเน้อ ขอบคุณมากๆ เลยนะครับ เพราะว่าผมก็บ่ฮู้จักเปิ้นเนาะ อ้าว เจริญปอน ครับผม ไหว้สาครับ ท่าน โอ้ ตุ๊ปี้โอมมาแล้ว กฤษกร แสงเงินชัย ฝ่ายแดง เออ นะ วัดทุ่งโป่ง ทุ่งโป่งมาละ ตุ๊ปี้โอม ครับ ครับ ลงนี้นะครับ โอ้ ดีละ ดีละ อี้กะ เป็นกำลังใจให้ เออ ครับ สีเดียวกั๋นก็ฟังกั๋นพ่องอี้กะ ครับ อ้อ ทุ่งโป่งหนึ่ง ทุ่งโป่งหนึ่ง เออ ได้ ตามอัตภาพอะ อ๋อ ครับผม โอ้ ดีแล้ว ดีแล้ว ครับ ขอบคุณตุ๊ปี้เน้อ สาธุ สาธุ ตุ๊ปี้โอมนี่เปิ้นเป๋นอันตุ๊ อสม. ด้วยนะ แล้วก็ มจร. ด้วยนะ ปุระม่วนเจ้นล้ำ แล้วก็เปิ้นเป๋นทุ่งโป่งหนึ่งด้วยนะ เปิ้น ว2 ว8 ด้วยนะ เอา แถมสาย อ่ะ มีป่ะ 089-955-6506 กั๋น ใผบ่เต้าบ่แตนก็กะเดี่ยว รอบสองจะเปิดหนักแถมหน่อยเนาะ เอาเฮ็ดอีกก่อนเนาะ ศรัทธาเนาะ โอ้ ปอได้ 10 สายแล้วนะดู เอาไว้ตี้ก่อน ก็เดี๋ยวก็มาปะกั๋น ตุ๊ลุงพักยอบย่ำ กิ๋นน้ำสักจื้อ สักกืนก่อน เดี๋ยวมาปะกั๋นนำกำเน่อ ศรัทธาเน่อ ไปฟังหมุนคืนไปไหนเต๊อะ เจริญปอน เอาแล้วศรัทธา เจริญปอนศรัทธาญาติโยมแถมรอบนึ่งเนาะ แถมช่วงนึ่ง ช่วงตี้สองสุดท้าย มาฟังรายก๋าน ขณะนี้ต้านตังหลายก่ำลังฮับฟังรายก๋านสารธรรมยามบ่าย ซึ่งก็ดำเนินรายก๋านบริหารเวลาโดยต๋นตั๋วแห่งตุ๊ลุงชัยวัฒน์ นาคเสโน จากวัดพระธาตุดอยน้อย ก็มาปบมาปะกั๋นวันก๋านเนาะ วันจันทร์วันก๋านยามบ่ายก็มาปะกั๋น ส่วนวันปุธ วันพัด วันศุกร์นะ ปุธพัดศุกร์นั้นก็เป๋นวาระหน้าตี้ของอาจ๋ารย์พระครูอภิวัฒนวิกรมนะ ตี้เปิ้นจะได้มาบริหารเวลาสลับสับเปลี่ยนกั๋นไป แต่วันพูกนี้ก็เนื่องจากว่าตุ๊ลุงเขาจะได้ไปวัดพระนอน พระบาท พระพุทธ ตี้ปู้นน่ะวัดจอมผอเนาะ ก็บ่ได้มาจัดกั๋นเน่อศรัทธา อาจ๋ารย์พระครูเปิ้นก็ฝากรายก๋านไว้กับพระอาจ๋ารย์เณรลักษณ์ สามเณรลักษณ์ ปัญโญนันท์เน่อ วัดสันเหมิง เปิ้นจะมาเข้ารายก๋านบริหารเวลาแตน พูกนั้นเวลาเดียวกั๋นเนี่ยนะ ยามบ่าย 3 โมงเน่อ ศรัทธาญาติโยมตังหลาย เป๋นก๋ำลังใจ๋หื้อสามเณรเอาหลักเน่อ วันนั้นเปิ้นก็เล่นละคร ปุตโตโทน ตุ๊ลุงเขาฟังมาสุดตางอะ วันนั้นขากลับโด ไปเมืองน่านมาเนี่ยกะ เปิ้นแสดงเรื่องโทน โอ้ สังข์ทองสีใส เปิ้นฮู้รายละเอียดหลายอย่างเน่อศรัทธา อย่างละครก่อนน่ะ เกศทิพย์กำสังกาเนี่ย เปิ้นมีละเอียดข้อมูลเปิ้นแน่นน่ะ ข้อมูลเปิ้นแน่น อย่างว่าละครก้า แม่จันสม สายธารา เทพธารา ปัญญามานะ อุดม เนี่ยก็ น่ะ หลายน่ะ อันบุญมี รัตนคำแปง อุดมรังสี อ่ะ โธ่ เปิ้นฮู้หมดอ่ะ ศรัทธา ตั๋วละครกำสังกา แม่ป้าบัวคำ เลไลชัยวงศ์เขาอ่ะ ลุงหนานโหเขาก็อ่ะ สว่างสิงหะไกรราชเขาอ่ะ โอ้โห นั่นยังก็เชี่ยวชาญ เนี่ย เปิ้นฮู้ข้อมูลศรัทธาญาติโยม ก่อนตุ๊ลุงก็ฮู้ ขี้ลืมไป ก้มก่อนนี่ก็ฟังแต๊ๆ ซอก้า แม่ครูแสงเอ่ยเขาเนี่ยนะ คณะดาวรุ่งก้า แล้วก็คณะปอคำพายเมืองน่านก้าน่ะ ยา หยังก้าบ่อนน้ำ ฟังแล้ว โอ้ ก่อนนี่เปิ้นโมนกั๋นนะศรัทธาญาติโยมเนาะ มันจะมีเนี่ย ก่อน AM มันจะ FM แหละโธ่ นะ เปิ้นก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย ก็มาเล่าขานกั๋นไปเนาะ ตกยุคใผยุคมัน แต่ก่อนนะ อุ้ย กั๋นใผได้ส่งจดหมายไปนะ ขอฟังเพลงเพื่อนพี่น้องชาวบ้านน่ะ ธรณีนี่หรือนะ เปิ้นตอบปัญหา ตอบจดหมายนะ จะว่าไปวันนี้ก็ได้แล้ว มันจะโดน 2-3 วันถึงจะได้ยินนะ ส่งสแตมป์กั๋นไปนี่นะ กั๋นเปิ้นตอบปัญหา ตอบรับจดหมายก็ใจ๋ดีกั๋นนี่นะ โมนกั๋นนะ แหมเดี๋ยวนี้ยกหูกำเดียวก็เถิงเลยเนาะ ศรัทธาเนาะ เนาะ ก่อนจะฟังธรรมะก็มีใผ ก่อนก็ท่านอาจ๋ารย์ หลวงพ่อบุญตันเขาก้านี่ หลวงพ่อสุรพลกิตติกาเขาก้านี่ อาจ๋ารย์เจ้าคุณมหาทรัพย์เขาเนี่ย แล้วก็อาจ๋ารย์มหากมลเขานี่กะเนาะ ตุ๊ลุงก็ฟังตั้งแต่สมัยละอ่อนนะเนาะ เอาละ อู้กั๋นไปนักก็ยาวไป ตุ๊ลุงจะเล่านิทานก่อนเน่อ นิทานชาดก อันนี้ก็มีเรื่องว่า พระภิกษุหลายองค์ นี่ ตุ๊เจ้าหลายต๋นน่ะ เออ ฝนถ้าจะอ่อยเน่อ เดี๋ยวนี้นะ ตุ๊ลุงตากผ้าไว้ ช่างมันเต๊อะเนาะ ตากผ้าไว้หั้นผืน เจ้าก็ลืมไปกู้ ช่างมันเต๊อะ มันก็ตากกำๆ มันก็ซักกำๆ ก็ได้ อ้าว ดำเนินความต๋ามคัมภีร์พระธรรมมาว่า นะ ในกาลนั้นมีโจ๋ร เนี่ย มีโจ๋รกระจายกั๋นออกต๋ามสถานตี้ต่างๆ เนี่ย โจ๋รนี่กระจายกั๋นอยู่ต๋ามสถานตี้ต่างๆ เมื่อตกลงกั๋นแล้วว่าโจ๋ร 500 เออ 900 กั๋นเน่อ อันนี้โจ๋ร 900 คืนวันนึ่งเน่อ พวกโจ๋รตังหลายก็ปากั๋นขุดช่องเข้าไปในบ้านของอุบาสิกาเนี่ย อุบาสิกาเนี่ยเปิ้นเป๋นเศรษฐีนีโด เปิ้นเป๋นคนร่ำคนรวย แล้วก็มีลูกน้องป้องปายเอกอะ มีนางตาสีตาสา ตาข้าใจ๊บริวาร เออ ก็ปอดีก็โจ๋รก็ขุดอุโมงค์เข้าไป เปื้อว่าจะไป จะหื้อขุดอุโมงค์ปฏิบัติอุบาสิกา แต่เฮือนนั้นก็ล้อมรอบไปหลายอย่างเน่อ เปิ้นก็กั๋นเปื้อนั้นน่ะ เฮือนของอุบาสิกาก็ล้อมรอบไปด้วยก๋ำแปงเจ็ดแจ้น ศรัทธา ก๋ำแปงเจ็ดแจ้น ประกอบไปด้วยซุ้มประตู๋แถมเจ็ดประตู๋โด แล้วก็มัดสุนัขไว้นะ คืออันเอาหมาเฝ้าไว้ ตี้ประตู๋ต่างๆ นั้นแถม เปื้อฮักษาทรัพย์สินของอุบาสิกาไว้นะ ส่วนในตี้น้ำ ตี้น้ำตกชายคาใน ชายคาในอันตี้ขุดเป๋นคูนั่นน่ะ เป๋นคูคลองนั่นน่ะ คือว่าเปิ้นขุดไว้หื้อใผมา ใผมาเอกอะ แล้วก็ทำด้วย ทำหื้ออันเต๋มไปด้วยดีบุก ดู ดีบุกนี่แข็งนะ ศรัทธา เมื่อแสงแดดสาดส่องถูกในเวลากลางคืน ในเวลากลางวันนี่มันจะอ่อน เวลากลางคืนนี่ดีบุกนั้นมันจะปรากฏแข็งว่ะนะ มันจากกลางวันนี่มันจะเป๋นของเหลว มันจะอ่อน แต่กลางคืนนี่แข็ง มันจะแข็ง แข็งขนาดเนี้ย ดีบุกนะ ในระหว่างคูก็ฝังกระจับเหล็กใหญ่ๆ ลงไว้ กระจับเหล็ก ปิดจะได้หมดเนาะ ฝังกระจับเหล็กใหญ่ๆ ลงเอาไว้ตี้ปื้นตี้นั้น ติดต่อกั๋นไปนะ ติดต่อๆ กั๋นไปนะ โดยเหตุว่าพวกโจรจึงบ่สามารถตี้จะเข้าไปลักเอาของในเฮือนของอุบาสิกานั้นได้ โด เนี่ย แต่ในคืนนั้นนี่ ศรัทธาญาติโยมตังหลาย เจ้าหอเจ้าเฮือนบ่อยู่นี่เนาะ คือคืน มีหั้นคืนนึ่ง เปิ้นเตสน์น้ำเตสน์ธรรมกั๋นตี้วัด เปิ้นตั้งธรรมโลง บ่ใจ้ก่ะ ว่าไปอันใด เปิ้นจะไปฟังธรรมตี้วัดว่ะนะ อุบาสิกานั้นก็จะไปฟังธรรมตี้วัด แต่หัวค่ำก็ไปละนะ ไปแต่หัวค่ำ ป่อยหื้อนางทาสีก็คือคนฮับใจ๊ เฝ้าบ้านเฝ้าจองไว้เพียงลำพังเน่อว่ะนะ ปุตโตก็ปาโจรก็อันถูกล็อกปอดีก่ะ เข้าล็อกปอดีนะ โจรก็ได้โอกาสก่ะ ฮู้ว่านางอุบาสิกานั้นอยู่นะ ไปฟังธรรมนะ ไปฟังธรรม กิ๋นพริกดำกับข้าวหั้นก่ะ โจรว่า เดี๋ยวก่อนนะ เดี๋ยวค่อยโทรมาเน่อ ศรัทธา อ้าว เถิงไหนอ่ะ พอดีก็นางอุบาสิกาเปิ้นไปฟังเตสน์นะ โจรก็จึงแบ่งกั๋นออกเป๋นสองกลุ่มอะนะ โจรแบ่งกลุ่มกั๋นแล้ว กลุ่มเป๋นสองกลุ่ม กลุ่มตี้นึ่งก็มีหัวหน้าโจร หัวหน้าโจรก็ ซึ่งเป๋นประธานเนาะ หื้อไปเฝ้านางอุบาสิกาไว้ เนี่ย โจรไปเฝ้าตี้วัดว่ะ ไปเฝ้าก็เวลามันปิ๊กมาก็น่าจะได้ฮู้ไอ้ก่ะ โจร อันหัวหน้าโจรกับพวกไปเฝ้าตี้วัด เฝ้านางอุบาสิกาไว้ ถ้าอุบาสิกาฮู้เข้าแล้วก็จะกลับมาบ้านนะ กันว่าใผมารายงานว่าโจรก่ำลังปล้นบ้านเน่อ นางอุบาสิกานั้นฮู้ ก็มันก็จะฟ้าวมาบ้าน แล้วเฮาก็จะฆ่ามันต๋อนนั้นว่ะ โด โจรมันกึ๊ดอี้กั๋นโลนะ ทีนี้ก็มีอันแต๊ก่ะ อุบาสิกาไปฟังธรรมอยู่วัดเนาะ แล้วก็เดี๋ยวก่อนโจรแหมกลุ่มนึ่ง แหมกลุ่มนึ่งก็ปากั๋นไป รองหัวหน้าโจรโด ปา รองหัวหน้าโจร รองประธานเนี่ย เป๋นประธานในก๋านว่าปากั๋นไปขุดอุโมงค์แต๊ก่ะ ไปขุดไปหาบ้านนางอุบาสิกา แล้วก็ขุดไปทะลุแต๊นะ เพราะว่ามันมีใผเฝ้า นางตาสีมันมีคนเดียวอะ แล้วก็ได้สมบัติออกมาหลายอย่างเน่อ ทุกชนิดมีหั้นหมด ทรัพย์สมบัติของนางเศรษฐินี คือนางอุบาสิกา ตกลงกั๋นแล้วก็กลุ่มนั้นก็ต่างคนก็ต่างทำงานของตน พวกโจรก็ขุด เริ่มขุดไปเถิงเวลา 1 ทุ่มอะนะ พอดีไปปะแล้ว ไปปะอันแก้วแหวนแสนสิ่งของนางอุบาสิกา จ๋นว่าขุดอุโมงค์ทะลุไปแล้ว ห้องสมบัติมีสัปปะ พวกโจรนั้นก็บ่รอจ๊าเน่อ จิคบเพลิงหื้อมันได้หันถี่อะเนาะ โอ้ย เหลิงหะเหลิงหามนะ เงินคำกำแก้ว มีหั้นสมบัติ อันนี้มันคลังสมบัติของนางอุบาสิกาแล้วเนี่ย ปากั๋นเนาะ เมื่อหันแล้วก็ปากั๋นขนเอากหาปณะ กหาปณะนี่เป๋นเงินดอก เป๋นสตางค์นะ กหาปณะนี่ขนเอากหาปณะไปก่อน ออกมาเหมือนขนเอาน้ำออกจากบ่ออะนะ ขนกหาปณะเหมือนกับขนเอาน้ำออกจากบ่อ นางทาสีคนใจ๊ เมื่อหันเหตุก๋ารณ์นั้นก็ไปบอกหื้อเจ้านายเนาะ ไปบอกหื้ออัน แม่นาย แม่นาย บ่าเดี่ยวนี้นะ โจรมาลักเอากหาปณะแม่นายไปหมดเอ๊ะ เอ๊ะนะ โจรมาลักเอาเงินนั่นน่ะ อุบาสิกานั้นก็ตอบว่า เออ จงเอาขนไปหมดเต๊อะ จงเอาขนไปหมดเต๊อะว่า เฮาตึงบ่ยุ่งกับ เฮาตึงบ่ยุ่งหยังได้เลย เธอจะมายุ่งกับฉันเลย ฉันก่ำลังฟังธรรมอยู่ ฉันก่ำลังฟังธรรมแห่งบุตรของเราอยู่ เอ๊ะนะ ครั้งตี้สอง ญาติโยมตังหลาย นางทาสีนั้นก็ไปรายงานแถม ไปบอกหื้อนางว่า แม่นาย แม่นาย บ่าเดี่ยวนี้โจรก่ำลังขนเอาทองออกไปหมดแล้ว เอ๊ะนะ เดี๋ยวก็โทรมาเน่อ อันโจรก่ำลังขนเอาทองไปหมดแล้วนะ นางอุบาสิกาได้ยินครั้งตี้สองเนาะ เจ้าเงิน เจ้ากหาปณะก็คือเงิน เดี๋ยวนี้เอาทองไปนำแล้ว นางทาสีบอกว่าอย่างนั้นเนาะ ก็นางก็ว่า อย่ามายุ่งกับฉันน่ะ กลับไป กลับไปว่ะ ใผจะเอาหยังไปก็จ่างเต๊อะ อย่ามายุ่งกับฉัน นางจุ่งกลับไปบ้าน กลับไปบ้าน ไปเฝ้าบ้านอี้ว่ะ แล้วครั้งตี้สาม นางทาสีก็กลับมาบอกแถมรอบตี้สามน่ะ ว่าถูกนาง ก็ถูกนางอันอุบาสิกาว่าแถมน่ะ แต่ครั้ง เหมือนครั้งต้นนะ เธอก็อย่ามายุ่งกับฉันอีกเลยว่ะนะ หมายความว่าบ่มายุ่ง ก่ำลังฟังธรรมอยู่เนี่ยนะ ถึงแม้ว่าโจรจะยกเอาเฮือนของข้าไปตึงหลังนั้นก็จ่างมันเต๊อะว่ะ ฉันบ่เกี่ยว ดู เพราะฉันก่ำลังฟังธรรม ธรรมบรรยายคาถาแห่งบุตรของเฮาอยู่ อี้ว่ะ ดู ขนาดฟังธรรมนะศรัทธา จิตใจ๋ฟังธรรม เปิ้นน่ะ เปิ้นลักเข้าลักของย่อมเป๋นโหงเต๊อะนะเนาะ ว่าเป๋นเฮาก็ โอ้โห มันไปฟังธรรมเนาะ ก๋านแสดงธรรมของพระผู้เป๋นบุตรของนางอุบาสิกาจบลงไป ก็เมื่อรุ่งสว่าง รุ่งสางของวัน ตี๋นฟ้ายกปอดีนะ นางอุบาสิกาก่ำลังจะลุกขึ้น ก่ำลังจะลุกขึ้น แล้วก็จะก้าวขาเดินออกจากธรรมศาลานะ ก่ำลังจะปิ๊กบ้านนี่กั๋นเนาะ ปอดีหัวหน้าโจรก็เปิดเผยตั๋วจริงเลย เข้ามาก็ก้มกราบแทบเท้าของนางแล้วกล่าวว่า ขอพระแม่เจ้าจุ่งได้อภัยหื้อพวกข้าพเจ้าซึ่งเป๋นโจรโดยเถิดว่ะ ขอพระแม่เจ้าจุ่งอภัยหื้อพวกข้าซึ่งเป๋นโจรโดยเถิดว่ะ ของตี้พวกข้าลักของพระแม่เจ้ามานั้นมีทอง มีกหาปณะ มีข้าวเงินคำกำแก้ว มีหลายอย่าง พวกเหล่าโจรก็บ่สามารถนำไปได้เน่อนะ นำออกไปได้ นำไปออกไปตางใดก็เหมือนกับแผ่นดินจะถล่มว่ะดู ขนาดได้เงินได้คำมาแล้วนะ ประธานก็คือรองหัวหน้าโจรเนี่ยก็ปาลูกน้องดูขุดดู แล้วหัวหน้าโจรเนี่ยมาเฝ้าอัน เฝ้าอยู่ตี้วัดเปิ้นก่ะ เฝ้านางอุบาสิกา ปรากฏว่าเอาเงินคำกำแก้วกหาปณะก็ดี แก้วแหวนแสนสิ่งก็เหมือนกับแผ่นดินจะถล่ม เหมือนกับฟ้าจะผ่าว่ะดู เอ๊ะ เฮาใค่มีทุกบ้านทุกจองเป๋นอย่างอี้เนาะ กันใผมีข้าวของเงินคำไว้นะ ใผลักไปขโมยไป เอาไปบ่ได้สักคนนะ แผ่นดินจะไหว แผ่นดินจะสลุบไว้นะเนาะ ฟ้าจะแป๊จะผายนะ เหมือนกั๋นหมดอี้บ่นะ ว่ามีขโมยอย่างเนี้ยนะ มีใผตะลักเข้าไปอ่ะ ฉะนั้นกรรมตี้พวกข้าตังหลายเนี่ย ซึ่งเป๋นโจรเนี่ย โอ้ย ได้กระทำหื้อกับพระแม่เจ้านะ ขอพระแม่เจ้าจุ่งอภัยเต๊อะว่ะนะ ขออภัยข้าพเจ้าตังหลายเต๊อะ ข้าพเจ้านี่เป๋นหัวหน้าโจรนะ ไอ้นะ นางอุบาสิกาก็ว่ากรรมใด เปิ้นว่ากรรมใดตี้พวกเจ้าได้กระทำในตางอันเป๋นอกุศล เฮาอภัยหื้อหมดเสี้ยง แน่ นางอภัยหมดอ่ะ หลังจากว่านางอภัยหื้อกับโจรตังหลายหมดแล้ว ต่อมาโจรตังหมด 900 โจร 900 คน ปากั๋นว่าต้องก๋านตี้จะบวชว่ะ อยากจะจ้วย เปิ้นว่าอยากจะหื้ออันแม่จ้วยได้พ่องก่อเนี่ย ว่าจะจ้วยหยังอ่ะ ก็พวกข้าเขาตังหลายเนี่ยจะบวชอ่ะ ขอเป๋นเจ้าภาพก็ กึ๊ดเอาลายนี้แต๊หมอ เออ พวกข้าพเจ้าตังหลายจะบวชนะ จะล้างบาปนะไอ้นะ หันบาปมันบาปหนาบาปนักก็ขอ แต่ขอบวชละ แต่บวชก็บวชได้นะ แต่มันมีเจ้าภาพอ่ะ นี่นะ ต้องก๋านสมบัติอย่างใดก็ต๋ามเต๊อะนะ พวกข้าตังหลายตึง 900 นี่นะ จะบวชหมดอ่ะ มีความประสงค์จะออกบวช ขอพระแม่เจ้าจุ่งได้เป๋นเจ้าภาพบวชหื้อกับผมตังหลายตวยเต๊อะว่ะนะ นางอุบาสิกาผู้มีศรัทธาในพระพุทธศาสนา จึงตกลงโอเค นี่ ตกลงว่า อ่ะ เป๋นอย่างนั้นอ่ะ อันนี้แม่จะเป๋นเจ้าภาพบวชหื้อเน่อ จะมีบาตร มีสบงจีวร หยังครบหมดอ่ะ จะมีซอ อ๋อ มีซอเมากั๋น สมัยนั้นจะมีซอ เออ เนาะ จะหื้อไปมาฮ้องขวัญ เหขวัญนี่กั๋นเนาะ นำโจรเหล่านั้นเข้าไปสู่สำนักพระอุปัชฌาย์นะ โกนผมโกนคิ้ว นุ่งเหลืองห่มเหลืองกั๋นหมด ตั้งอยู่ในข้อวัตรปฏิบัติ ฮักษาพระธรรมวินัย เนี่ย บ่เกียจคร้านในก๋านนั่งสมาธิภาวนาเน่อ โจรตังหลายนะ ตี้เป๋นตุ๊เจ้าโจรน่ะนะ แต่เปิ้นเป๋น มีโจรละนะ วันพระภิกษุเหล่านั้นนะ วันพระภิกษุเหล่านั้น เฮนพระกรรมฐานน่ะ เฮนกรรมฐานจากพระอุปัชฌาย์ แล้วก็ขึ้นไปสู่ภูเขาแห่งนึ่ง ต่างองค์ก็ทำธุรกิจ คือนั่งสมาธิภาวนากั๋นนะ นั่งสมาธิภาวนา ครั้งนั้นพระบรมศาสดาก็ทรงข่ายพยานหันเนาะ เปิ้นก็เล็งหันโดยฌาน หันว่าพระภิกษุเหล่านั้นเนี่ยมีอุปนิสัยจะสำเร็จมรรคผลเน่อนะ แม้พระภิกษุเหล่านั้นจะอยู่ไก๋เถิง 120 โยชน์ว่าดู ห่างไก๋จากพระพุทธเจ้า 120 โยชน์นะ พระองค์ก็ยังแผ่รัศมีไปเถิงอยู่ แผ่รัศมีเหมือนดั่งว่าไปนั่งอยู่ตรงหน้าพระภิกษุตังหลายเหล่านั้นนะ พระพุทธองค์ก็เลยทรงเตสนาโปรดพระภิกษุเหล่านั้นว่า พวกเธอจงใจ๊ขันติ จงใจ๊ขันติวีรธรรมเน่อ หื้อนั่งตรงดำรงสติหื้อตั้งมั่น บังคับจิตใจ๋หื้ออยู่ในอำนาจเน่อ หื้อเป๋นปกติ ไปฟุ้งซ่าน อย่าฟุ้งซ่านแส่ไปหาตางตี้ผิด แล้วใจ๊ปัญญาพิจารณาสังขาร อันเป๋นของตี้บ่เตี้ยงแต๊แน่นอน มีก๋านเกิดขึ้นตั้งอยู่และดับไป หื้อฮู้ยิ่งหันจริง หื้อฮู้ยิ่งหันจริงในสังขารนั้น แล้วถ้าพวกเธอทำได้ดังนี้ จิตของพวกเธอก็จะหลุดป๊นจากอาสวะกิเลส เว้นจากอาสวะกิเลสตัณหาได้ทั้งปวง เมื่อจบพระธรรมเตสนาแล้ว ปรากฏว่าพระภิกษุเหล่านั้นเนี่ย ทั้งหมดได้เป๋นบรรลุเป๋นพระอรหันตาหมด ศรัทธาญาติโยมตังหลาย จบเรื่องภิกษุหลายองค์เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้เนี่ย มันเขียนมาอี้ตุ๊ลุงเอาไว้นะ จบ ศรัทธาญาติโยมตังหลาย อันนี้จื้อเรื่องว่าพระภิกษุหลายองค์นะ โดยว่าเป๋นโจรหมดอะนะ ผลสุดท้าย ศรัทธาญาติโยม ก็ได้มาเป๋นสาธุเจ้า ได้เป๋นตุ๊เจ้านะ คือว่าโดยบารมีของพระแม่ อันนางอุบาสิกานะ ตี้เปิ้นบ่เอาเรื่องเอาราวหยัง บ่ตุ๊กข์บ่ฮ้อนหยัง ใผจะเอาหยังไปก็ต๋าม เปิ้นบ่มีความเสียดายนะ เอาไปเต๊อะ ใผจะเอาขุดเอาบ้านไปตึงหลังนั้นก็เอาไปเต๊อะวะนะ แต่ว่าเปิ้นถ้าฮู้ของเปิ้นกั๋นเนาะ ของดีเปิ้นมีกั๋นเนาะ ปรากฏว่าโจรตังหลายได้ข้าวได้ของ ได้กหาปณะ ได้ทองไป กองออกจากประตู๋เมืองประตู๋บ้านเปิ้นไปนี่ ปุดโธ่ แผ่นดินอย่างจะถล่มวะ แล้วก็ฟ้าก็จะแพะจะผ่าวะเนี่ย มันมีเยิงนะ ศรัทธาเนาะ แต่ผีดีเปิ้นสัก นี่กะ โอ้ กั๋นอย่างตุ๊ลุงว่าน่ะ กั๋นอย่างในกู้บ้านกู้จองเนี่ย โอ้ ใผจะไปไหนก็ไปเต๊อะนะ ใผจะลักหยังไปก็ไปบ่ได้นี่ ขโมยขโจรก็ทำเมียเนาะ เออ เนี่ยมันเป๋นอย่างอี้นะ ศรัทธาญาติโยมตังหลาย ก็จบลงไป เอาเนียมกำเหมือนกั๋นเนาะ ศรัทธาญาติโยมตังหลาย ต้านตังหลายก็ฟังกั๋นไป ตุ๊ลุงก็เสาะสรรหาตี้มัน ตี้เอามาเล่าสู่จู้กั๋นฟังเนาะ ศรัทธาเนาะ คนเฮานี่ก็คือว่า ก็อยู่กับเอี้ยเนาะ อยู่กับก๋านฟังเตสน์ฟังธรรม ก๋านฟังบรรยาย ตุ๊เจ้าก็หลากหลายต๋นเอี้ยนะ มันก็บ่เหมือนกั๋น ตุ๊ลุงก็มาในหน้าตี้ของตุ๊ลุง จำเตอก็เอาธรรมมาเตสน์พ่อง เอานิทานธรรมชาดกมาพ่อง เอาค่าวหาม เออ ลืมค่าวหาม เออ อันนี้มันแล้วน่ะ นะ ลืมไปก่อน แต่ก็ถือว่ามันแตนนะครับ เดี๋ยวมันแตนละ อันมีนิทาน นิทานน้ำเลิง เลิงกบกิ๋นเดิน เกยเอาเล่าแล้วกั๋นเนาะ กบกิ๋นเดินก่อนนี่ ปุดโธ่ ก่อนนี่มีแต่นะ อย่าปิดละอ่อนนะ เปิ้นตี๋ปิดตี๋หยังกั๋นนะ โอ้ ใส่ระฆังตังวัดก้านี่ ปุดโธ่ เดิน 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 เดินกั๋นเน่อ เพราะว่าเปิ้นจ่วยวะ จ่วยหื้อมันคายวะ เออ แม่ตุ๊ลุงก็บอกว่า ไปตบหลังควายหั้นนี่นะ หื้อลูกมันแพ้วะ ตุ๊ลุงก็ไปตบควายจุบ่ตื่นอะ เพราะว่าก่อนนี่เปิ้นจะมีอย่างอันแต่เนี่ย เดี๋ยวนี้เปิ้นถือว่าอย่างเก่าไปแล้วนะ เป๋นธรรมดาไปแล้ว กบกิ๋นตะวันกา กบกิ๋นเดินกา เป๋นธรรมดาไป จันทรุปราคาอีกอะ เนาะ ก่อนน่ะกบกิ๋นเดิน ปี้กับน้องนั่นน่ะ มันผิดกั๋นเนาะ เอานี่มาว่าแถมสักกำเน่อ ศรัทธาญาติโยมเน่อ อันนี้ใผส่งมาเนี่ย เออ อันนี้ก็เป๋นค่าวหามเนี่ย กำกลอน กลอนพระราชทานของสมเด็จพระเทพรัตนราชสุดาเกิดนั้นนี่นะ อายุมากอย่าคิดมากให้มากเรื่อง ไปกึ๊ดหนักนะหลวงเน่อ คิดให้เปลืองเวลายิ่งมีน้อย เวลาเฮาหน้อยไป นับถอยหลังแล้วนะ เดี๋ยวนี้ตุ๊ลุงนะ ตุ๊ลุงได้มันนับไปแล้วเนาะ หนุ่มอยู่นี่ หนุ่มน้อยก็ อายุมากต้องร่าเริง อย่าเหม่อลอย ไปเหม่อลอยนะหลวงเน่อ ต้องหมั่นคอยปล่อยวางบ้างจะดี ปล่อยวางเน่อ ปล่อยวางเน่อ เอ๊ะ อันลูกหลานมานี่ว่าสั่งสอนเอากำ จะมันเต๊อะนะ มันยุคใผยุคมัน ยุคเขาก็อั้นน่ะนะ แหมหน่อยมันป่นขอดมาแต่ดีเองหลวงเอ๋ยนะ ไปว่าเขาก็ว่าเขาเดือด เขาจังเขาแหมได้ จะมันเต๊อะเน่อ ไปแอ่วก็ฮู้จักปิ๊กจักปอม แล้วก็กุมหน้าอยู่หั่นน่ะไอ้นะ เล่นกะเกม มันได้ไปอั้นเถิงบ้านเถิงเมืองแหละ ต้องหมั่นคอยปล่อยวางบ้างจะดี นี่ อายุมากต้องคิดบวกอยู่เสมอ คงได้เจอความสงบ ความสุขสี อายุมากไม่ต้องหวังความมั่งมี เป็นเศรษฐีดีไม่ดีจะตายไว เออ มันมีฟุกละเนี่ย อาจ๋ารย์พระครูสุเมธเปิ้นตึงว่าเป๋นบ่อยๆ นะ มันตึงมีฟุกละนะ มีฟุกอะนะ อยู่ต๋ามบุญนะหลวงนะ อายุมากมีเมตตาเป็นที่ตั้ง นี่ อยู่ยืนยั้งให้ผู้คนได้กราบไหว้ นี่ อายุมากถูกเบื่อบ้างไม่เป็นไร ถึงยังไงเขาก็เบื่อ เขาเบื่อได้ก็ไม่กี่ปี ไม่กี่ปีเอาไปแล้วเนาะ อายุมากอยากอะไรหากินได้ อ่ะ ใผอยากหยังก็กิ๋นนะหลวงเนาะ นะ ใผอยากกิ๋นให้ถอกก็อดเอาเกิน มันแปงละ 350 กว่าบาท ดู แม่อาลีว่านะ 350 กว่า ดู แต่เปิ้นเอาตานไปหื้อป้อหื้อแม่ไปแล้ว กิน อายุมากอยากอะไรหากินได้ กิ๋นได้ถอกก็กิ๋นนะเด้อ อยากกินไป ดื่มกินไปกับเพื่อนๆ ให้สุขี ร้องเพลงบ้าง เต้นรำบ้าง เพลิดเพลินดี ซุบชีวี ให้สดใสวัยชรา นี่ จบแล้วศรัทธาญาติโยมตังหลาย นี่ ขอบคุณเน่อตี้เปิ้นส่งมานะ ใผอยากหยังก็กิ๋นเนี่ยศรัทธาเนาะ แต่มันกิ๋นได้แต่มันแปงอยู่อ่ะ อันนั้นน่ะ หยัง เห็ดถอบอ่ะ เห็ดถอบราคาเนี่ยลิตรนึ่ง 350 กว่าเนาะ ปี้น้องตางตุ่นเปาว่านะ เออ ก็ปี้หยังอะศรัทธา เหมือนมันตึงหามดินออกกั๋นแล้ว เพราะว่าฝนตกดีอ่ะ เออ แถมเหมือนก็ออกละนะ เห็ดตึงวันเนี่ยมันจะเห็ดตางเฮา ก๋านเห็ดตางเฮาเนี่ยมันหอมก่ะนะ เออ มันก่อนนี่เบี้ยน้อย อันแก่ๆ แล้วเนาะ เอาเปิ้นผ่ากึ่งเนี่ยก่อนนะ เฮากวัดกิ๋น เฮาว่าตับ ตับ เฮาว่าตับอ่ะ ก็แต่เจ้าก็ขอบคุณเน่อ ปี้น้องศรัทธาตี้เปิ้นโทรมา แม่พลอย แม่พลอยจากสีถ้อยตวย แล้วก็แม่บุญพิน แม่บุญพิน อ่ำคดเนาะ แล้วก็หลายๆ ท่านตี้เปิ้นโทรมาหลังไมค์ก็ฟังอยู่เน่อ เอ๊ะกะ ว่าก็ได้ฮับสาย ก็ขอบคุณเน่อ ตางคุณแม่ แม่อุ้ยนงนะ แม่อุ้ยนงลักษณ์เนี่ย เปิ้นก็ฮอมฝากมาทำบุญ 500 บาท ตี้งานสรงน้ำพระธาตุวัดพระธาตุดอยน้อย จบไปแล้วเน่อ แล้วไปละนะ ต๋อนนี้ไปก็งานอื่นเนาะ งานหลายๆ วัดนะ ก็มีวัดพระบาทตากผ้าก้า วัดสองแควก้า เอ๊ะกะนะ 22 23 เนี่ย แต่ตุ๊ลุงก็จะประกาศปู๊น ต๋อนเจ๊าเนาะ ต๋อนเมื่อเจ๊ายามวันก็จะได้ประกาศข่าวสารงานบุญกั๋นต่อไป ประกาศต๋ามกำนะ ศรัทธาญาติโยม ก็ใผตี้เป๋นลูกศิษย์ลูกหาในต๋นโตของป้อครูศรีทิพย์พฤกษ์นะ อายุเปิ้นได้ 101 ปี๋ โอ้ย อายุหมั้นยืนยาว ซึ่งเปิ้นเป๋นบิดา หรือว่าเป๋นป้อของแม่ครูเพลินพิศ ทิพย์พฤกษ์เนาะ บ้านแป้นปู๊นนะ ต๋ำบลบ้านแป้น คือแม่ครูนี่เปิ้นเป๋นคลื่นสีขาวเฮาเนาะ เหมือนกับอาจ๋ารย์แม่ครูลาวัลย์น่ะนะ แม่ครูลาวัลย์นี่ก็เปิ้นก็ป๊นตุ๊กข์ไปแล้ว เปิ้นก็ใจ๋ใส่ดูแลป้อครูทวีเนาะ ก็เปิ้นก็ไปสวรรค์แล้วเนาะ แต่ต๋อนนี้ก็ ใผตี้เป๋นลูกศิษย์ลูกหาของป้อครูศรีทิพย์พฤกษ์เนาะ ก็ไปร่วมในก๋านทำบุญส่งสการตานขาบนะ คือตึงวันก็จะมีสวดมีเตศน์ตึงวัน ตึงวันเปิ้นจะเขินศพ ขึ้นสู่ป่าจ๊าก็วันตี้ 21 พฤษภา แล้วก็คืนวันตี้ 20 อาจ๋ารย์พระครูอภิวัฒนวิกรมเปิ้นจะไปแสดงความไว้อาลัยในนามของคืนสีขาว ไปในนามของคืนสีขาว แล้วก็ไปมอบผ้าไตรปัจจัย แล้วก็ได้โปรดไปแสดงธรรมในคืนสุดท้ายตวย คืนวันตี้ 20 เนาะ อันนี้ก็ประกาศหื้อกับแม่ครูตวยนะฮะ แม่ครูเปิ้นก็เป๋นคืนสีขาวเฮาเนี่ยนะ เปิ้นก็ฟังรายก๋านตุ๊ลุงอยู่เสมอ เปิ้นก็ทำบุญมาหลายเตื้อนะ ก็ขอประกาศน้อมเอิ้นเจิญจวนกับปี้น้องศรัทธาแถวใก้แถวไก๋ หรือว่าอันเป๋นลูกศิษย์ลูกหาของป้อครูศรีก็เจริญปอนเนาะ เอา งานต่อไป ศรัทธาญาติโยมตังหลาย ฝนอ่อยเนาะเนี่ย ศรัทธา ต๋อนนี้นะ ฝนอ่อยนะ มันจะตกนะ ฝนอ่อยเนี่ยมันตกเสีย มันเหมือนตังเมืองฝางนะ เหมือนตังปู๊นน่ะ ตกหลาย ตกหลายตกหน้อยก็บ่เป๋นหยัง คะแนนไปตกซึ่งนะ ตกซึ่งกั๋นไป ศรัทธาญาติโยมตังหลายเนาะ ตุ๊ลุงก็ค้นหานี่แถมหน่อยนึ่งก่อน เอา อันนี้ของป้อหนานมาว่ากั๋นก่อนเนาะ ก๋านทำบุญต่างๆ นะ ของป้อหนาน ป้ออุ๊ยหนานคำ ปรีชาชนะชน ต๋อนนั้นเปิ้นเอาอันเขียนหื้อตุ๊ลุง อายุเปิ้นเก่า อายุต๋อนนั้นอันปี๋ 62 อะ ต๋อนนั้นเปิ้นอายุ 92 ดู ศรัทธา อุ๊ยหนานนี่เปิ้นเป๋นอาจ๋ารย์วัดพระธาตุดอยหล่อนะ เปิ้นเขียนตั๋วหนังสือเปิ้นยังมีนี่นะ เปิ้นอู้เรื่องทำบุญ เปิ้นว่าทำบุญขึ้นฟ้านิพพานสวรรค์ โตใผโตมันเผลอกั๋นบ่ได้ นี่ เหมือนกับเฮากิ๋นข้าวสามคนน่ะ คนกิ๋นเนี่ยคนน่ะ หมอนั้นมันบ่อิ่มเนาะ มันกิ๋นนี่ หมั่นฮักษาศีล กิ๋นตานน้อมไหว้ กุศลวันไหว้สง่า นี่ พละนาบุญ จักปันตอบต้า ในปางเมื่อหล้าวันลุน นี่ ทำบุญไปเต๊อะ มันบ่หายสูญ กุศลส่วนบุญ สนองเมื่อหล้า ขอเจิญลูกหลาน ป้อลุงน้าป้า แป๋งเจตนาดีจืนจ้อย สละเงินทอง สละปัจจัยคนละเล็กคนละน้อย โดยใจ๋เป่งป่อยปิยา ยอมือ 10 นิ้ว ก่ายกิ้วเกศา แล้วผาถนา เอาสุขเลิศหล้า นี่ นิพพานสวรรค์ จาตินี้จาติหน้า สมผาถนาเลิศแล้ว นี่ อันนี้นะ ศรัทธา ป้อหนานเปิ้นเขียน ตุ๊ลุงก่อนนี่อุ้มได้นะ บ่ใจ้ว่าอุ้มเนี่ย บ่ใจ้นะ คือมันจ๋ำได้ ได้กำปาก เดี๋ยวนี้ใค่ลืมนะ ของบ่กิ๋นฮู้เนา ของบ่เล่าฮู้ลืมเนาะ ขอบคุณป้ออุ๊ยหนานเนาะ อุ๊ยหนาน อุ๊ยหนานคำนะ ปรีชาชนะชนเนาะ ก็ดอยหล่อก็จะมีงานเหมือนกั๋นเนาะ ศรัทธาเนาะ วันตี้ 22 มิถุนาปู๊น อันเจ้าก็ปะตุ๊หลงเปิ้นว่าเนาะ เปิ้นก็มีหยังจัดภายในนะ ศรัทธาเนาะ จัดภายใน แล้วก็วันตี้ 7 นี่ก็ปู๊นก้า โอ้ วันตี้ 7 นี่หลายเนาะ น้ำดิบโหลงดูเนาะ วัดน้ำดิบโหลงดู วัดตาตุ่มดู วัดปู๊นดู พระเจ้าสะเลมหวานกั๋นเนาะ ตี้มันแตดกั๋นน่ะ วัดดอนจืนตวยอะ นี่ ตี้เปิ้นจะส่งน้ำทานนะ โอ้ ก่อนนี่ โอ้ คึกคักกั๋นเนาะ มีเกิดก๋านจ้างงานขึ้นมาเนาะ มีอี่เก้ก้า มีนักร้อง มีหยังละ นางรำ มีย้อนยุคเนี่ย มีมวยเนี่ย มันโม่นนะ ศรัทธาเนาะ มีแข่งก๋องโหลงเนี่ย เออ มันโม่นดู ก๋านแข่งก๋องโหลงก็บ่ฮู้ แม่ก้าเหล่าตองก็โม่นน่ะเนาะ เนาะ ฉะนั้นก็เปิ้นก็จัดภายใน อย่างวันนั้นก็ตี้วัดพระธาตุดอยน้อยก็คนจะนัก แต่ว่าก็บ่นักก็มองปอสมควรเนี่ยนะ คนจะว่าหลายก็บ่หลาย แต่ว่าตุ๊เจ้าครูบาอาจ๋ารย์นี่ก็เจ้าอาวาสตึงหมดอะ เปิ้นก็มากั๋นกู้ต๋นกู้องค์เนาะ ได้มาสืบโหราจาต๋าอีกอะนะ ตุ๊ลุงก็ขออันตักไปตังไลน์หื้อหน่อยเนาะ เจ้าก็ลืมไปนะ ขอบคุณคุณแม่สิรินทิพย์ บุญเลิศเน่อ เปิ้นตักมา อยู่กรุงเทพฯ ปู๊นนะ แม่สิรินทิพย์นี่นะ แล้วก็ยายมาโตยนะ ได้หื้อตุ๊ลุง ใค่หื้อตุ๊ลุงเตศน์อย่างนี้ ธรรมโจกอีกอะ นั่นแหละ เตศน์ธรรม เออ จู๊จก เออ ใค่หื้อตุ๊ลุงเตศน์ธรรมจู๊จกแถมครั้งนึ่ง ต๋อน อย่างก็ได้ว่า เออ สักวันก่อนเน่อ เอาไว้ เอาไว้ ก๋านหน้า จันทร์หน้ากำพู้นนะ จะเตศน์จู๊จกหื้อฟังนะ โอ้ ยายมาเน่อ ยายมานี่เปิ้นว่า ใค่หื้อตุ๊ลุงเตศน์ธรรมจู๊จกแถมสักครั้งนึ่งเน่อ ปอเตื้อหน้ากั๋นเน่อ เข้าหน้าก่อน ชมรมสกาย 74 เตอร์เนอร์ โดยท่านประธานนะฮะ สกาย 1 สกาย 3 หมู่เสือดำ แล้วก็ขุนแผน แม่สิรินทิพย์ บุญเลิศนะ ฟังอยู่กรุงเทพฯ ฝนตกหนักขนาด โอ้ ฝนตกกรุงเทพฯ เนี่ย แล้วก็มีโยมแม่อาลีนะ ฟังอยู่ อาลีนี่เปิ้นอยู่ปู๊น ตุ่นเปา ปู๊นน่ะเนาะ สันก๋ำแปงกั๋นเนาะ แม่เดือนเพ็ญ ทิมหว่างด้วยเน้อ ฟังอยู่เน้อ ฝนตกอยู่ กฤษกร แสงเงินชัย มาดำแล้ว อ๋อ ขอบคุณเน้อ ตุ๊ปีโอม แล้วก็คุณแม่กันดา ศรีเนตร อันนี้ก็ฟังอยู่นะ ฟังจาก โอ้ เปิ้นฟังอยู่ลำพูนปู๊นเน้อ นี่นะ คุณแม่กันดา ศรีเนตร ยายน้อยนะ อันนี้คุณแม่บุญยวง แซ่พันธุ์ แม่น้อยนะ จาก ฟังอยู่นะ นี่สันก๋ำแปงปู๊นเน้อ กลุ่มเทพารักษ์ 16 เน้อ อันนี้ก็โดยก๋านนำของตึงหมดตึงมวลน่ะ 60 ผู้ใหญ่ บ่ว่าจะเป๋นหนองล่อง 1 ก็ดี หนองเขียด 1 ก็ดี หรือว่าอันทุ่งโป่ง 1 ก็ดี ขะจาวดง หลายเน้อ ต้นผึ้ง 1 ก็ดี เก่งบ้านหม้อ โธ่ หลายเน้อ น้ำดิบ 1 ดอยน้อย 1 นะ ขอบคุณเน้อ โทรมา ตี้เปิ้นเช็คมาตางไลน์ แล้วก็จอวิชัย เอ เด้อเน้อ ขอบคุณเน้อ ตี้เปิ้นเช็ค ตักมาตางไลน์เนาะ เอาละ ศรัทธา สมควรเวลา ตุ๊ลุงก็จะเปิดสายแถมรอบสอง เอาหลายหน่อยเนาะ ต๋อนนี้ไปตุ๊ลุงจะเปิดสายรอบสอง ใผโทรมาแตนก็โทรมา ท่ามกลางฝนอ่อยสิๆ ฝนตกสิ ฝนตกอี้ก็ขี้คร้านนะ ก็ขี้คร้านลุงหอลุงเฮือนเนาะลุงเนาะ มันตกบ่หลายเนี่ย มันตกหมอกเอาหญ้างามเนี่ยนะ ฝนตกเจยไปแล้ว ฝนตกซึ่งเนี่ยเนาะ ฝนตกซึ่งมันบะบะ มันฝนตกสิเนาะ 089 955 6506 ก่อนอื่นก็ขอบคุณแม่จาด้วยเนอะ ตุ๊ลุงเขาได้หน่อก่อไอ้นา มันฝนตกอยู่เนอะแม่จาเนอะ พักละก็มีนะ แม่จาสี แม่จา เจริญปอน เจริญปอน ติดแล้ว ไหว้สาเจ้า อ๋อ แม่บุญศรีอะ ใจ้เจ้า แม่สุภาลักษณ์ โอ้ เสียงเหมือนแม่บุญศรี แม่สุภาลักษณ์เนาะ เออ เจ้า อันนี้เปิ้นสันพระเจ้าแดง เออ ฟังสันพระเจ้าแดง สันพระเจ้าแดงก็มึนนะแก เนี่ยมันโทรมานะเนาะ เจ้า เออ อัน บ้านขี้ ฟัง อันตุ๊ลุงก็ชัดเจนดีนะเจ้า ชัดเจนดีเนาะ แม่เนาะ โอ้ เจ้า ดีกะ ดี ชัดเจนดีก็ดีแล้วนะ สันพระเจ้าแดงบ้านธิเนาะ เจ้า ขอบคุณ โอ้ กำลัง ขอบคุณ เจ้า โอ้ สาธุ สาธุ เอิ้นไปตังห้วยยาบห้วยทราย เอิ้นไปตังไอ้เวียงยอง พ่องเน่อ เวียงยอง โทรมาพ่องเน่อ เวียงยอง ปี้น้องตังบ้านธิ เจริญปอน ลือหลง เจริญปอน จ้ะ ไหว้สาเจ้าตุ๊ลุง เออ อันนี้แม่เพ็ญนะ เจ้า แม่พิมพ์เจ้า เออ แม่พิมพ์ แม่พิมพ์ แต่กะแม่พิมพ์ป่าแดดมาแล้ว เจ้าแล้วเน่อ เออ เจ้าอ่ะ แม่โนนก็โทรมาเนาะ อ๋อ เจ้า เออ เจ้า รอบสอง เออ รอบแรกอะ แม่โนนป่าแดด ฝนตกเหรอ ฝนอ่อยซิๆ เน่อ เดี๋ยวนี้นะ อ๋อ เหมือนเดียวกั๋น มันนั้นเย็นดีมาแล้วเหรอ เจ้า ชัดเจนดีเนาะ โอ้ ขอบคุณนะแม่พิมพ์เน่อ สาธุ สาธุเน่อ นะ เจ้า ไหว้สาเจ้า 089 955 6506 เจ้าก็ตุ๊ปีจ๋าน้อยมาแอ่วหาตี้ห้องส่งเลยนี่ จากอันเมืองฝางอะ ตุ๊ปีจ๋าน้อย อำนาจ เจริญปอน เจ้า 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 ตุ๊ลุง อ๋อ แม่หลวงสายฝนมาแล้ว เจ้า ฝนเฮานี่ก็ตกน้อยเดียว เออ นั่นกะมันตกหลาย แต่เนี่ยมันแตนได้ก็หาเนาะ เจ้า มันอ่อย มันอ่อย เออ เออ นั่นกะมันซึ่งเนี่ย เจ้า เจ้า มันแตนเตอ จันมาได้อะ เออ นั่นกะ มันคืนบ่กะหัวหน้าแม่หลวงก็เนาะ ถ้ามันตกเมื่อคืนกะ แล้วเมื่อวานนี้จะแก่น เออ แต่กะเมื่อคืนแดงแควนกะเมื่อวานเปิ้น เจ้า เยียะก๋านเนี่ยมา เนี่ย มันเปิ้นทำก๋านทำงานกั๋นน่ะ เป๊ะ เจ้า กำลังใจ๋ตุ๊ลุงเลย ขอบคุณแม่หลวงเน่อ สาธุ สาธุเน่อ เจ้า กราบไหว้สาเจ้า วันพูกนี้แม่จันเลื่อนไซเขาก็จะไปเนี่ย กองสะเบงอันยิ่งใหญ่ ไปปวดหม่อนจอมผอ เจริญปอน ไหว้สาตุ๊ลุงเจ้า เออ ตังใดน่ะ คนเฒ่าบ่ก้างเจ้า อ๋อ คนเฒ่าบ่ก้าง เออ อันเขาสนับสนุนเลย ตุ๊ลุงว่าทำ ต๋อนทำมาทีเนี่ย เอาแม่มาทีเนี่ย มันเสียงมันไปกะ เออ เสียงมาทีเนี่ยมันไปแล้ว มันต้องเอาสามเณรหลัก ถ้าฮ้องขวัญทีก็ตุ๊ลุงเอาของปื้นนี่นะ เออ เออ เจ้าเอาเสียงเรื่อง เจ้า อ่ะ เสียงใหญ่ๆ เด้อ ฮับมาพิจารณา เจ้า ขอบคุณเจ้า เจ้า สาธุ สาธุ บางทีมันต้องเสียงน้อยเนาะ เจริญปอน ตุ๊ลุงเสียงก๋างนะ ลุง เจริญปอน เจ้า อยู่ตางใดแม่ ฟังเจ้า ชัดเจนดี แม่มุน พระสม พระเจ้าแดงเจ้า แม่มุนนะ เจ้า เออ เจ้าก็แม่สุภาลักษณ์ อันนี้แม่มุนเนาะ เจ้า แม่มุนสันพระเจ้าแดง เออ อี้กา ฟังมาปะ ฟังโทรมากั๋นเด้อ อ๋อ ฟังตลอดเลย แต่ไม่โทร โทรมากะ ก็หายไปจะหลายอ่ะ แม่เย็น เป๋นตาอุ่น ปี้น้องตังล่องเคอกวาวก้าอ่ะ แม่ไพเขาบ้านขวาง อ๋อ ชัดเจนดี เพราะฟังของไหนก็แต่ตุ๊ลุงเลย มันได้ไปไหนเด้อ ฝนตกอ่ะ ต้องฟังไปเนาะ ตกเด้อ เออ มันตกเด้อ เออ หมดได้ เออ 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 ใช่ครับ ยินดีแม่มุนเนอะ เจ้า เจ้า สันพระเจ้าแดง บ้านธิ ปี้น้องตางปู๊นน่ะ ลาวโบกบอนก้าเนี่ย ปี้หนานเขาตางปู๊นน่ะ ป่าแดด ฟังกั๋นอยู่ หนองเงือกฟังอยู่ละ เจริญปอน กราบนมัสการครับตุ๊ลุง ตางใดจ๊ะ โอ้ ปี้หนานสิกใหม่ เออ ครับผม ปี้หนาน ปี้หนาน ครับ เออ หนองเขตหนึ่ง ฟังอยู่นะครับ ฟังอยู่ครับผม เออ เออ ฝนตกเหรอครับ อ่อยซีๆ เนี่ย อ่อยซีๆ เนี่ยครับ เออ โอ้ หนองเขตเนี่ยตกหนักขนาดครับ ยังบ่เจื้อเนาะ เดี๋ยวยังขึ้นอยู่ อยู่ครับผม โอ้ ก็เดี๋ยวมันก็จะมาเนี่ยกะ เนาะ มันโห อันนั้นโหนั่น โอ้ โหลุ่ม บึกก็จะมาเนี่ยกะ ครับผม โอ้ ขอบคุณเนอะ โอ้ สาธุ ปี้หนานจันทร์ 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 หนานสิกใหม่ อันนี้หนองเขตหนึ่งเนอะ น่ะ รายงานว่าฝนตกหนักขนาดหนองเขต อึ่งได้ออกก่ะ เออ หนองอึ่ง หนองเขต สาธุ สาธุ สาธุเจ้าค่ะ กราบไหว้สานมัสการ พระอาจารย์ชัยวรรณคสิโนเจ้า เออ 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 แม่อินทนินท์สิทธิ อยู่แม่สุนน้อยเมืองฝาง ฟังจากขึ้นวัดพระบาทอุดมนะเจ้า อ๋อ พระบาทอุดมเนาะ เออ เจ้า โอ้โห แดดมันฮ้อน มันฮ้อนขนาดฝนมันจะตก มันมืด มันบ่ได้ มันบ่ตก แต่ไม่ตกซื่อๆ นะ เออ ม่วนดีขนาดนั้นเล่าอะ ว่าอันฟังเจ้า แต่เจ้ายังบ่ได้อะ อย่างนั้นอย่างใดนั่นนี่ หายแซ่บเนี่ย มาเจ้าเนี่ย เอาก่อนดิ เออ เออ มันยังได้นะแต่เจ้าอะ หัวเนอะ อันเจ้าตุ๊ลุงได้ออกแล้ว ต้านพระครูออกแล้ว เจ้าตุ๊ลุงได้ออก มันฟังเพื่อมาฟังของต้านนี่มัน ต๋อนแรกมันดับไปกำแล้ว เพื่อเฮาจะมาเปิดแหมอะ อันตี้ต้านพระครูออกน่ะ มันตกตี้สถานีบ่ เนี่ยจ้ะ เออ เออ เกี่ยวกับอินเทอร์เน็ตอะ ฝนตกเนาะ อ๋อ นี่ขนาดเนี่ย ก๋ำลังใจ๋เลยจ้าต้าน เออ สาธุ สาธุ วันนั้น โอ้ อย่างใดมันโทรบ่ติด เน้นรักก็ได้ ใผก็ได้ ต้านพระครู บึดโทรมาตี้เน้นรักนำเด้อ บึดนะ เน้นรักจะมาบึด 2 ทุ่ม เจริญปอน เจริญ ยายพรเนาะ ยายพร ฝนตกเออ ยายพร ร้องวัวแดง ไอ้ ฝนตกบ่ โอ้ ก็ถามปี้คุณเนี่ย ลูกเราก็คุณเนี่ย เออ ฝนตกสิ บ้านนี้แดดแฉะ เออ ก็ตื่นก็พออากาศ กูเตือนยายพรตกอะ แต่นี่มันตกอะ เมื่อคืนนี่ตกอะ พอ 10 โมงไปตกปะอะ เออ โอ้ อันนี้ติ๋มใจ๋ก่ะ ตกเมื่อคืนนี่ดีนะ อย่างแม่หลวงสายฝนว่าน่ะ ตกกลางวันมัน เจ้านี่ คนเกะกาน เจ้านี่ เจ้านี่ก็ตกบะบะเลยนะ โอ้ ดีแล้ว ดีแล้ว ตกหนักตกหลายก็ดี วันนี้มันตกเลย เออ เป๋นหยังอะ อยู่ดีมีสุขกั๋นเน่อ ยายพรเน่อ กิ๋นข้าวหลายๆ เจ้า บุญสาเน่อ โธ่ ยายพร ยายพรร้องวัวแดง สันก๋ำแปง เจียงใหม่ เจริญปอน เจ้า อยู่ตางใดแม่ อยู่ตี้ดอยน้อยเจ้า โอ้ ปี้น้องบ้านเฮา แม่หน่อกะ เจ้า อ๋อ แม่หน่อสุแก้ว ฝนตก ฝนตก นอนฟังเสียงฝนเลยนะ ฟังพระเจ้าเนี่ย วันนั้นก็ฝนตกก็บ่จั่งไปตางใดเนาะ เจ้า ไปตางใด ไปตางใด เออ ว่าคือเฮาไปตานปู๊นได้ฮู้ฮ้อนเนาะ เออ อันนี้นี่เย็นแล้ว เ เจ้า ยินดีเน่อ แม่หน่อ แม่หน่อ สาธุ ดีแล้ว ดีแล้ว นี่คนบ้านเดียวกั๋น แม่หน่อนี่ก็อยู่ตีนดอย เปิ้นเป๋นแม่ตุ๊เจ้าหลวงกั๋นเน่อนี่นะ แม่ตุ๊ปี้หนึ่งโล เจ้าอาวาสวัดกู่งูลื่น พระอาจารย์ พระอธิการประสบโชค วิสุทธิธารีเนาะ ปอด อันนี้เปิ้นปริญญาโท เอาสายต่อไป เจริญปอน ครับลุง อ๋อ ปอนันปานนะ ใช่ จากแป้งอะ โอ้ ปคน ปคน เออ เออ ก็หายหน้าหายต๋าเนี่ย ปคน ปูคาเหนือสันกำแพง เออ แล้วสวัสดีปี๋ใหม่ตวย ก่อนปี๋เนี้ยเราโทรหาลุงอะ น่ากะได้ปี๋แล้วเนี่ย ดู มันไปกะ ปี๋ใหม่ โทรมาพ่องกะ Happy New Year สบายดีเนาะ เออ สบายดี ต๋ามอัตภาพ มันเหมือนมันไข่เขา เขาก็ลำบ่ได้ ถ้าฝนตกเหรอ ปี้หนาน วันนี้บ่ ต๋อนวันนี้บ่ตกครับ วันเนี้ย เออ ฝนตก เดี๋ยวนี้ฮ้อนเนาะ ต๋อนนี้เย็นแล้วเนี่ย มันฝนอ่อยนะ ฝนตกสิ ตุ๊ลุง ฮะ เลขเบอร์โทรตุ๊ลุงนำโชคคนนั้นน่ะ เออ น่ากะก็บอกเขาตึงวันเขาบ่ฟังอะ 089-955-6506 เนี่ย ก็บอกเขาตึงวันนี่ แล้วพยายามเนี่ย งดหนาวแล้วมันถูกต๋าย ก็เลยซ้ำหัวลุงอะ ดีๆ สบายเนอะ โชคดีมีชัยเนอะ โชคดี โชคดีปี้หนานเนอะ สาธุ สาธุ อาจารย์เน้นหลักว่า โอ้ คันนี้นั้น แต่ไปมาถามผม ถูกหวยรวยเบอร์ให้กับ นั่นนี่ก็เป๋นก๋านม่วนก๋านหลิ้นกั๋นเนาะ เจริญปอน สาธุตุ๊ลุง ปี้หนานปึ้งมาแล้ว สารภี อัน ตุ๊ลุง คนเฒ่าเดี๋ยวก่อน บ่เกียดเลย บ่หอแขกมา เออ แคบก่ะ แคบก่ะ เออ บ้านเฮาบ่หอเกียดนี่ บ้านยองบ่หอเกิบ นี่ อันว่าเงี้ยว่ะ ปี้น้องยองแปลว่าแคบเนาะ ซุบแคบ เออ เออ ตางบ้านตุ๊ลุงนี่บ่หอแคบนะ แต่ตางบ้านแม่เมียผมเขานี่บ่หอเกิบ เออ บ้านตุ๊ลุงก็ว่า อย่าไปเกิบที่ไหน มันก็เอามาเงี้ยเลยนะ สารภี ตุ๊ลุง ฝนตกเหรอ ตกสิ ฝนตกสิ มันบ่หลาย มันตก อันนี้ลมแผ่วละเย็นนะ แล้วบ่ฮ้อนเนี่ย มันตะวานี่ฮ้อนเหมือนหัวจะปวด ก็เดี๋ยวว่าจะไปตะปูนกับฝนน่ะ มันลุกตอนนี้ไปดอก โอ้ มันตกหาดีกะ เข้ามาตกสัก 75 นะ เออ แน่เนาะ ตกวันมันขึ้นแห่ ขึ้นแห่ ขึ้นแห่ พอใจ๋แล้วเนี่ย พอดี มันนอนบ่ม่วน ก็ดูมันฮ้อนละไป ผ่อแม่ดีๆ เนี่ย ปี้หนานเนอะ เออ โอ้ เต็มตี้อะ ประเดี๋ยวนี้ เออ ซื้ออันเห็ดถอบ ดีอะ แควนมานี่ เออ ซื้อเห็ดถอบมาเปิ้นกิ๋น บดดี บดแฮ้ บดดี บดแฮ้ คนตี้จากโควิดนี่นะ เอาแก่กันเถอะ ไปว่าอั้น ไปว่าอั้น อ้าว ขอบคุณปี้หนานปึ้งเนอะ เออ สาธุ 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 สวัสดีครับ รายการตุ๊ลุงเนี่ยมันจะมีสปะเนาะ เป๋นหยังอะ เจริญปอน อู้ม่วนกั๋นไป เจริญปอน ฮะ แม่แก้วเจ้า สวัสดีครับ พระอาจารย์เจ้า เออ แม่อยู่ไหน แม่หยัง แม่หยัง แม่แก้ว โขงเปา หมู่ 11 เจ้า โอ้ แม่แก้วโขงเปามาแล้ว หมู่ 11 ฟัง เออ ฟังตึงวันนะ โทรมาตาน โทรอยู่ไปหกกี่รอบ ดีก่ะ ดีก่ะ โทรมาติดๆ แล้วเหรอ ติดแล้ว เออ โอ้ ติดๆ ว่าเปิ้นม่วนกั๋นเนาะ ว่าเปิ้นจะลองเนี่ย เปิ้นบ่ตานโฮงโลงอะ เออ ม่วนก่ะ หลวงพ่อได้มาเนาะ เออ นั่นก่ะ เออ โอ้ ม่วนก่ะ เปิ้นหลวงม่วนก่ะ ก็นั่นก่ะ ได้ปะมื้อแล้วนะ อันนี้ปี๋ 2569 อะ เจ้าจะลองอะ ตี้ดอยน้อยนะ เอากาดไกลไว้ก่อน บ่เที่ยวปล่อยกับดอยน้อย บ่เที่ยวบ่ได้ปล่อยเนาะ มันเป๋นหยัง มันแตดกั๋นน่ะ มันแตดกั๋น แตดกั๋นหลายก่ะ ตาดเมินก่อว่าดู พุทธนิมิตรตำดู ศพเตะตำดู โขงเปาดู สายใต้น่ะดู ใก้ๆ กั๋นนะหมดน่ะ ดอยน้อยนี่มีคุณหน่อยเดียว เปิ้นไปจะลองหมดน่ะ เจ้า โทรจะไปหกกี่รอบปุ๊ ดีก่ะ ดีก่ะ ขอบคุณแม่แก้วเนอะ ฟังอยู่เนาะ โขงเปา หมู่ 11 ก็ อันแม่เหลียวเขาน่ะก่ะ แม่เหลียวเขา แม่เหลียวเขา แม่ ครับผม เจริญปอนน้องเบล รอบสองครับผม เออ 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 เป๋นหยัง ครับ วันนี้ก็ น้องเบล คือกำลังใจ๋ตุ๊ลุงแหมรอบสองครับผม เอ้ย เป๋นหยังก็โทรมาก่ะ เป๋นหยัง น้องเบลนี่ก็เปิ้นหื้อข้อมูลหลายอย่าง ครับ ก็เป๋นกำลังใจ๋หื้อตุ๊ลุงรอบสองตวยนะครับผม ขอบคุณเนอะ ตุ๊ลุง ขอบคุณ ครับ ขอบคุณ โอ้ ครับผม ว่างวดหน้านี่เอาไปตวยเนอะ ซาวเพลงนะ กระเป๋าสมปอง น้องเบลนี่เปิ้นเป๋นนักร้องนะ ฮ้องเพลงได้หลายเพลง 0899556506 ปวดหัวเวลาตุ๊ลุงเหลือหลายอยู่เนอะ เหลือหลายอยู่นะ ไปลืมเนอะ พูกนั้นปักกั๋นตี้ปู๊น ห้วยไม้เดือ ว่าไปใจ๋ จะไปปู๊นอยู่ เออ ดอยมอนจอมผ่อ กังไปนะปู๊นเนี่ย มอนจอมผ่อก็ไปปะตุ๊ลุงแก้วธรรมดา ตุ๊ปี้เป่ง ตุ๊ปี้อ๋อย ตุ๊ปี้บุญ ตุ๊ปี้เอ็ม โอ้โห ตุ๊พระเปิ้นมีเป๋น 10 ปายวะน่ะ ตุ๊เจ้านะ อย่างทำงานดีหมดอะ เจริญปอน ไหว้สาเจ้า แม่จรูน ติดแล้ว ติดแล้ว แม่จรูน ติดแล้ว ติดแล้ว เออ ปกปิงเมือง เจ๊ามาก็ได้ฟังกั๋น โอ้ย ดี แลงมาก็ได้ฟัง ฝนตกทีๆ เนี่ย เข้าท่า เออ นั่นก็ เจ้า ฟังอยู่ตลอดนะ โอ้ ขอบคุณเจ้า เนอะ เป๋นก๋ำลังใจ๋ เจ้า ป้อไพบูลย์ตวยเนอะ เจ้า ก๋ำลังใจ๋กั๋นไป สาธุ สาธุ เออ เจ้า สาธุเจ้า ตังปู๊นนะ มาสักเตื้อ เปิ้นฟังกั๋นอยู่กับแม่นีเขา แม่สมจิตเขาเนี่ย บ้านนั้น เมืองจี เมืองจีใหม่น่ะ แม่สมจิต แม่ครูเนี่ยเปิ้นฟังอยู่แล้ว เปิ้นโทรมาได้ แม่ครูลาวัลย์ แล้วก็อันแม่ชำโลยเขาน่ะ แม่บัวโลยเขา ปอมะลิเขาปู๊นน่ะ แล้วก็อันน้อยหนานทหารเก่า แม่หลวงสุมาเขาเนี่ย เปิ้นก็ฟังอยู่ แต่เปิ้นโทรบ่ติดได้เนาะ แม่พลอยมณีเขานี่นะ เปิ้นก็จ้างว่าโทรมาเหมือนกั๋น แต่ว่าเปิ้นโทรบ่ติดบ่ได้ เหลืออีก 5 นาทีปลาย ก็เดี๋ยวจะโทนสาย เดี๋ยว 24 สายแล้วนะ เดี๋ยวนะ ปอดปอดีก่ะ ตุ๊ลุงก็บ่จะนับจ๋ำนวนนะ ได้ตื้อก็จ้างมันเนาะ เปิ้นมาก็ดี เปิ้นโทรมาก็ดี บ่โทรก็ดี บ่เป๋นหยังอะเนาะ ศรัทธา คะแนนเปิ้นฟัง ก็เมื่อเจ๊านี่ก็สายจะแน่น แต่ว่าสายเมื่อแลงนี่มันก็จะห่างหน่อยนะ อ้าว สายต่อไป 12 เจริญปอน เจริญปอน ติดแล้วเนอะแม่ เจริญปอน เออ ฟังอยู่นะตุ๊ลุง เออ อยู่ตางใดแม่ อยู่บ้านสันแหงเจ้า แม่หยัง แม่หยัง แม่จันติบเจ้า เออ แม่จันติบอะเด้ สันป่าเหงนี่ เสียงดีเฮ้ย อ๋อ อัน เล่ามาก่อน ใครอันที สันป่าเหง ก็ได้ เออ สันป่าเหงนี่อันอยู่ละปูนนะแม่เนาะ เจ้า เจ้า สันป่าเหงละปูน ตำบลหัวกระแจเจ้า เออ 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 แม่นน่ะ แม่นน่ะ เออ ติด เจ้า ติดตุ๊ปีเปิ้นติดมาทีเน็ตๆ นำใจ๋กะ แต่ จ้ะ นั่นแหละค่ะ โอ้ นั่นกะ นั่นกะ โอ้ จ้ะ แม่ฟังกั๋นหลาย เออ ตะปูนน่ะ เออ หลายกั๋น ฟังกั๋นหลายค่ะ นี่กะ ฟังกั๋นหลายค่ะ โทรกั๋นมาพ่องกะ โอ้ ปี้น้องจาวยองฮะเนาะ ลื้อหลงก็มาเนี่ย ลื้อหลง เอาจ้าเนี่ย เกี่ยวกับการเสาะหาอยู่ มันใจ๋กั๋น ถ้าว่าเมื่อแลงนี่มันสายมันจะห่างหน่อย ก็ดูตางติดหน่อยนะ กั๋นว่าเมื่อเจ๊านี่สายจะแน่นเนาะ เมื่อคืนน้ำก้าวน่ะ บุรพาจารย์ได้ลากั๋นบอก โอ้ สายนี่จิ้มจี้จิ้มจืด หมอกเห็ดถอบ หามดิ้นออกนะ เจ้า เออ ขอบคุณแม่เน้อ บุญฮักษาแม่เน้อ สาธุ เจ้า โอ้ ปี้น้องบ้านธิ เออ บ้านธิบ้านแจมก็ฟังกั๋นหลายนะ ไปตางปู๊น ตางแม่ทาปู๊นตวย ปอนนานปันเขาก้านี่ บ้านทาดอนใจ๋เขาก้า ตางปู๊นน่ะ บ้านทาก็ฟังกั๋นหลายนะ ทาศพเมย ทาหยังก็หลายทานะ ทาผาตั้งเนี่ยเนาะ ทาจุมปู ทาจุมปูนี่ด็อกเตอร์สองเนาะนะ บ้านเกิดของตุ๊ปีไพฑูรย์ คุณชมพูอะ ตุ๊ปีหลวงสมภารเจ้าวัดฉางข้าวน้อยเหนือเนาะ เออ ใต้กะ เออ เหนือกะเนาะ เออ ตุ๊ลุงก็งงเหมือนกั๋นเนาะ เออ ตุ๊ปีทูลนี่ โอ้ ต้นตำรับน้ำพริกตาแดงเน้อ ใผใค่อยากกิ๋นน้ำพริกตาแดงลำๆ ก็ไป เปิ้นสงเคราะห์ญาติโยมเน้อ ตุ๊ปีทูลนี่นะ พระเณรเปิ้นก็หลาย เวลามีก๋านมีงานก็นิมนต์ตุ๊ลุงไปตวย เจริญปอน เจ้า เออ อยู่ตางใดแม่ อ๋อ แม่ศรีอะ โอ้ แม่ศรีอินเผา แม่ศรี แม่ศรีอินเผา อัน ตรา อันไปเจียงรายวันพูกตวยอาจ๋ารย์บรรยงอะเจ้า เออ จะไปอยู่ เออ อินเผา จะไปกี่โมงเจ้า เออ จะไปอัน 8 โมงรอบหมุนนี่กะ ไปกิ๋นข้าวตอนไป 8 โมง เออ ฉันเพลเนาะ บ่ใจ้ แม่ศรีจะลักกับข้าวถวายบ่ได้ โอ้ เอามาละ บ่เป๋นหยัง เอามาตี้ตุ๊ลุงนี่ก็ได้กะ เจ้า เจ้า เออ อันตุ๊ลุงหาเนี่ยนะ เอาแม่ อ๋อ นี่นะ เป๋นจู้ อาจ๋ารย์บรรยง พูดจริงมา ห้าพระครูอยู่ยัง เออ เออ อัน เดี๋ยวเอาไว้หน้าบ้านนั่นเนาะ แม่ แม่ ฮะ เอาฝากพระครูสุเมธก็ได้ ไก๋มันหน่อย เปิดไปตวยกั๋นฮะ พระครูสุเมธนะ เจ้า อ๋อ เจ้า เจ้า กั๋นนั้นก็จะมัน นี่ก็มาฝากตุ๊ลุงนี่ก็ได้ พระครูวิภาคก็จะไปตวยอาจ๋ารย์บรรยงเนี่ย เออ ไป แล้วแม่ศรีจะว่าไปกี่ต๋นหมดกั๋นเจ้า เป๋น 10 ปู๊นกะฮะ 10 ป๋ายกะ ตุ๊ลุงนี่ ใจ้ ตุ๊ลุงนี่จะไป รถพระครูสุเมธจะไปรถตู้ อ๋อ รถตู้พระครูสุเมธ จะไปรถตู้ตวยพระครูสุเมธ ตุ๊ลุงจะไปตวยพระครูอภิวัฒนวิกรม ไปฮับตุ๊ปี้จิรเดชตี้วัดยางคามตวยสามต๋น สามต๋นเนาะ เออ บ่ใจ้ แม่ศรีจะได้กับข้าว จะได้เกียมถูกนะ เออ ได้ก่ะ ได้ก่ะ เอามาเต๊อะนะ แม่ศรี ได้แม่ศรีฝากไว้ จะเอาใส่หน้าบ้านเนี่ยเนาะ เออ เออ ได้ก่ะ ได้ก่ะ เจ้า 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 นมัสการเจ้า ผักมันต้องเอามาเนี่ย ผักเอามาต๋อนหน้า เออ เอามาใจ๋กับลูกโดด โอ้ จบรายการแล้ว เดี๋ยวสถานะได้อีกก่ะเนาะ โอ้ จะล้ำเวลาเปิ้นนะ ผู้หมวดมาถ่ายนั่นแหละ ขอบคุณเน่อ ตุ๊ลุงจะโทนสายก่อนเน่อ น้องเบี้ยวนักร้อง แล้วก็แม่โนนป่าแดด แม่นิ้ว แม่แหลงเน่อ แม่อายเน่อ แม่นิ้ว ฟังอยู่อะ ฟังอยู่ก่ะ แม่จันสม มณีจร นะ มณีจักร สุมาเนี่ย แม่จันสมนี่อยู่หลังกาดแม่สาว แม่โบพัดกุหลานจากปูน ต้นส้าน ฝาง แม่จันสี สุขา แจ่งโฮลินเน่อ แม่สมผัด แม่ย้อยสันทราย ปอหลวงวินจากสันขี้เหล็กเวงป่าเป้า หลวงพ่อกฤษปางโม่ เชียงดาว ไหว้สานะครับเน่อ ตุ๊ปี้โอมเน่อ กฤษณะ กฤษกรแสงเงินชัยจากทุ่งโป่ง แม่สุภาลักษณ์ แสนพระเจ้าแดงนะฮะ บ้านธิ แม่พิมพ์ป่าแดด แม่หลวงสายฝน จันทร์กุณนะจากหนองผาขาว คุณเฒ่าโบกก้าง นี่ แม่มูล อันนี้แสนพระเจ้าแดงนะ แล้วก็ปี้หนานสิกใหม่ หนองเขต 1 นะฮะ ปี้หนานจันทร์ สาธุเน่อ แล้วก็แม่อินทนินท์ ศรีติ อันนี้เปิ้นอยู่แม่สูนน้อยเน่อ ฝางนะ ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่เน่อ แม่หน่อ สุขแก้ว อันนี้อยู่ดอยน้อย คนบ้านเดียวกั๋น แล้วก็มี ปคน ปี้หนานจากปูคาเหนือเน่อ โอ้ ปี๋ป๋ายแล้วบ่ได้ปะกั๋นน่ะ แล้วก็ปี้หนานปึ้ง แน่ ปี้หนานปึ้ง สารภี ปี้หนานปึ้งนี่ก็ เออ พอโทรมา ขอบคุณปี้หนานเน่อ แม่แก้ว ข่วงเปา หมู่ 11 เน่อ น้องเบี้ยวรอบสอง แล้วก็แม่จรูน ปกปิงเมือง แม่จันติ๊บ สันป่าเหียงนะ ละปูน บ้านธิ แล้วก็แม่จิตรา อินเผา แม่ศรีจากดงป่าหวาย ตึงหมดตึงเสี้ยงนั้นก็ 26 สาย โอ้ ปอดีก่ะเนาะ ขอบคุณกู้เสียงกู้สายเน่อ ศรัทธาตังหลาย ตุ๊ลุงก็บริหารเวลา จบเวลาของตุ๊ลุงปอดี ก็ขอนำรายการจากลาศรัทธาไปก่อนเน่อ ขอขอบคุณตางคืนสถานีวิทยุต่างๆ โตยปะกั๋นใหม่ วันก๋านหน้าจะเอาธรรมตุ๊จกมาเตสน์ ธรรมมหาจาตุ เวสสันดรจาดก แต่ละมัดมานี่ ถ้าหื้อธรรมสามเณรหลักมาเอามัดเอาต๋ามกำขอเนาะ อ้าว อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเหมือนกั๋นกู้ก้อกู้คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง